นะ ถ้าใส่อะหยังในถุงนั้น เปิ้นจะฮ้องจื้อตันที ติดต๋ามมาตวยตันที คนเฮาเหมือนกั๋น แล้วจะหื้อเปิ้นมองในสายต๋าลักษณะอย่างใดก็สุดแท้แต่เปิ้นจะมอง แต่เฮาปัจจตัง เฮาฮู้ด้วยตั๋วเก่าดี ว่าเฮาเป๋นคนลักษณะอย่างใด ลองตรวจสอบผ่อเนาะ ศรัทธาสาธุชนท่านผู้ฟัง ก็ก้อยตรวจสอบในจิตใจ๋ของเฮาไป ก็ก้อยตรวจไปว่า เอ๊ะ เฮาเกิดมาจ๊าดนี้ เฮาเป๋นคนอย่างใดเนาะ เป๋นคนใจ๋ฮ้อนกา เป๋นคนใจ๋เย็นกา เป๋นคนใจ๋ดีกา เป๋นคนใจ๋ฮ้ายกา เป๋นคนใจ๋เป๋นจาใดพ่อง มานั่งน้อมนึก เอ๊ะ ถ้ามันฮ้อนเกินไป ก็ชโลมเล้าด้วยน้ำรสพระธรรม น้ำจิตน้ำใจ๋ตี้ใสเย็น ตี้ฮับจากหลักธรรมพระสัมมาสัมพุทธเจ้า ตี้ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์มาออกอู้เตสน์เตสนาธรรมนะ เอามาลดชโลมเล้าจิตใจ๋ของเฮาหื้อจุ่มหื้อเย็นไป ศรัทธาสาธุชน จากนั้นพอโลมเล้าชโลมไปด้วยน้ำนะ พระธรรมไปเรื่อยๆ ญาติโยมศรัทธาตี้ฟังธรรมะเป๋นประจ๋ำ ก็คงจะเข้าใจ๋เป๋นอย่างดีนะ เมื่อก่อนนั้นเป๋นคนใจ๋ฮ้อน บางคนเกยบอก ต้านอาจ๋ารย์ แต่ก่อนนี้แม่นี่เป๋นคนใจ๋ฮ้อนนะ โอ้ มันตึงอดบ่ได้ต้าน ใจ๋มันตึงลุกขึ้นมากำเดียว ถ้าหันหยังบ่ถูกต๋าถูกใจ๋นะต้าน แต่มาต๋อนนี้ ตั้งแต่ฟังธรรมะมาโดยตลอด ได้สัก 2 ปี๋ไปมานี่ต้าน ใจ๋นี่เย็นลงละ จะหันได้ชัดว่า อันนี้เป๋นคนตี้เริ่มฝึกฝนนะ เริ่มเอาน้ำตี้ดีใส่ในถุงพลาสติก น้ำจิตน้ำใจ๋ตี้ดีนะ ใจ๋นี่เอาสิ่งตี้ดีเข้าไปใส่ในห้วงหัวใจ๋ หื้อได้หัน หันก็ต้องหันในสิ่งตี้ดี อันนี้ฟังสิ่งตี้ดี ฟังธรรมะ อย่างคนสมัยก่อนเปิ้นมีปรัชญา เปิ้นมีผญาปั๋ญญา คนโบราณแต่เก่าก่อน 100 ปี๋ 1,000 ปี๋แต่ก่อน เวลาสร้างพระพุทธรูป พระประธานในวิหาร ในศาลาเป๋นต้น เปิ้นจะสร้างพุทธรูปนักหลายบั้นเตื้อ หื้อเป๋นตี้ระลึก หื้อเป๋นคนดีอะ พอนึกเถิงพระพุทธรูปปุ๊บ ก็ใจ๋ก็ดี จื้นอกบานใจ๋ เวลาไปไหว้พระสวดมนต์ในวัดในวาในวิหาร อย่างวันนี้ วันพระเป๋นต้น วันศีลเป๋นต้นนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ถ้าเฮาไปวัดไปไหว้พระสวดมนต์หันพระพุทธรูป ปิงปาสารูปเจ้าพระประธาน เฮาก็จื้นอกบานใจ๋ เฮาก็ดีอกดีใจ๋ ญาติโยมศรัทธาท่านผู้ฟังสาธุชน เมื่อเฮาจื้นอกบานใจ๋นี่ ใจ๋เฮาก็ดี เฮาก็จะได้จื้อว่าเป๋นคนตี้ใจ๋ดี เป๋นคนตี้ใจ๋งาม เป๋นคนตี้ใจ๋เย็น เป๋นคนตี้ใจ๋จื้นใจ๋บาน ญาติโยมศรัทธาท่านผู้ฟัง เพราะฉะนั้นคนโบราณเปิ้นจะแป๋นพระพุทธรูปนักหลายไว้เป๋นตี้เป๋นตี้ หื้อคนได้หันแล้วยกมือไหว้สาธุ เมื่อหันพระพุทธรูปปิงปาสารูปเจ้า นึกเถิงพระสัมมาสัมพุทธเจ้า ก็จิตใจ๋ก็เย็นลง ต้องก๋านกระทำความดีในทันที ด้วยบุญเก่าจาติก่อนปาหลังสั่งสมมาไว้แล้ว นี่แหละญาติโยมศรัทธาสาธุชน บางทีก็แป๋งพระพุทธรูปองค์น้อยองค์ใหญ่เต้านิ้วก้อยนี่ อย่างพระรอดเป๋นต้น พระรอดมหาวันนี่ โอ้ ราคาแปงแต่เก่าก่อนปันกว่าปี๋แล้วนะ ใผมีไว้ก็จื้นอกบานใจ๋นะ นึกเถิงพระ พอนึกเถิงพระ หรือพระพุทธรูป พระพุทธเจ้าแล้ว ใจ๋จะจุ่มเย็นลงมา บ่กล้าทำความชั่วนะ จะทำแต่สิ่งตี้ดี ดีๆ ไป ศรัทธาสาธุชนท่านผู้ฟัง อันเนี้ยคนโบราณเปิ้นมีผญาปั๋ญญา เปิ้นแป๋งพระองค์น้อยองค์ใหญ่แจก หื้อเป๋นตี้ระลึก บ่าถุงแขวนไว้ตี้คอพ่อง ใส่ไว้ถุงเสื้อพ่องนะ ยกขึ้นมาไว้ปู๋จา มานึกแล้ว โอ้ มานึกเถิงพระพุทธรูป แล้วจิตใจ๋จะได้จุ่มได้เย็น เนี่ย คนสมัยบ่าเก่าโบราณมีมาแต่ไท้ ญาติโยมศรัทธาท่านผู้ฟังสาธุชน เฮาเหมือนกั๋นก็พยายามทำอะหยังตี้จะทำหื้อจิตใจ๋เฮาเป๋นคนดี จิตใจ๋เฮาเป๋นคนตี้ใจ๋เย็น จิตใจ๋เหย้า จิตใจ๋เบิกบานแจ่มใส ก็ต้องพยายามทำเนาะ สร้างไป สร้างไป ด้วยจิตใจ๋น้ำใจ๋ใสเย็น ญาติโยมศรัทธาท่านผู้ฟังสาธุชน วันนี้อาจจะฟังกั๋นบ่ทั่ว คิดว่าเพราะว่าบางคนก็ต้องไปวัดไปวา ไปนั่งสมาธิภาวนา ก็เป๋นตี้อนุโมทนาอย่างยิ่งแล้วนะ นี่แหละเป๋นคนตี้ใจ๋ดี ใจ๋งาม ใจ๋เย็น บางคนยังบ่เกยไปเตื้อ แต่อายุเพิ่มขึ้นมาแล้ว นักขึ้นมา แบ่งเวลาเนาะ แม่ก๊าป้อก๊านะ หลายคนอยู่ไฮ่อยู่สวนก็ดี เมื่อเถิงกาละเวลา มีคนถามมาเหมือนกั๋น ต้านอาจ๋ารย์ ข้าเจ้านี่นะ บ่มีโอกาสได้ไปวัดนะ เป๋นจาใดแม่ บ่ได้มีโอกาสไปวัดเพราะอะหยัง บ่มีใผเฝ้าบ้านเฝ้าจ๊อง ลูกเต้าก็บ่มี นั่น แล้วก็ขอโอกาสกับลูกกับเต้ามาเฝ้าวัด เฝ้าบ้านกับแม่นะ เฝ้าบ้านแล้วแม่ก็มีโอกาสไปวัด แม่ก็มีพุทธรูปเหมือนกั๋นนะ ท่านอาจ๋ารย์ เก็บไว้บนหิ้งพระนะ ห้องพระมี ไหว้พระตึงวันนะ ต๋อนเจ๊าก็ไหว้ ไปไหว้ เมื่อค่ำมาก็ไหว้สวดมนต์นั่นนะ ถวายข้าวพระพุทธ ถวายข้าวพระเจ้า ตึงวัน อันนี้ก็จะได้อยู่ก้า ท่านอาจ๋ารย์ นี่เปิ้นถามมาแบบนี้ อันนี้นะ ถามมาแบบนี้ ก็เลยบอกว่า เออ ใจ๊ได้เหมือนกั๋น แต่มันบ่ทั่วพร้อม บ่เสถียร บ่เต็มรอบ บ่เต็มรอบจาใดท่านอาจ๋ารย์ คือก๋านไปวัดเนี่ย ได้ไปไหว้พระสวดมนต์พร้อมกั๋น มากหน้าหลายต๋า ได้ไปหันพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์อยู่ตี้วัดตี้วา ข่วงแก้วอาราม ข่วงแก้วตังสาม อันนี้พลังมันจะขึ้นหลายเต้าตั๋วแถม เมื่อเฮาได้ไปข่วงแก้ว ไปวัดไปวา แม่น เฮาอยู่ตี้วัดนะ มีหิ้งพระก็จริง พระพุทธรูปองค์น้อยองค์ใหญ่ มีตี้ระลึกในใจ๋ เปิ้นเลอะ แต่จิตใจ๋เฮาจะไว้ด้วยความสงบคนเดียวก็ได้เหมือนกั๋น ทำตลอดได้ แต่ถ้าไปแบบนี้ ไปตี้วัด ได้ไปหื้อตานตวย ได้หานบาตรตี้พระสงฆ์วางไว้ก็ดี พระสงฆ์เดินเตียวบิณฑบาตก็ดี เฮาได้ใส่ ภาพเหล่านี้เป๋น มีอานุภาพ มีพลังงาน ทำหื้อจิตใจ๋เฮาน้อมนึกขึ้นได้ อย่างตี้บอกนะ ถ้าเฮาเอาใจ๋ของเฮานี้ใส่สิ่งตี้ดีบ่อยๆ หลายๆ อย่างตี้มันดีนะ พลังมันจะนัก ใส่ภาพลงไปในจิตใจ๋ ภาพอะหยัง ภาพไหว้พระสวดมนต์ ภาพพระประธานในวิหาร ภาพตุ๊เจ้านั่งเตสน์ธรรมบนธรรมาสน์ ภาพเจ้าหมู่เจ้าฝูงนั่งสมาธิภาวนา นะ ภาพตี้สมาทานศีล ภาพเหล่านี้มันจะบังเกิดขึ้นในหัวใจ๋ เวลาอายุนักไล่ไปตวยก้นติ๊กๆ ติ๊กๆ เวลามานักน้อมนึก ถ้าอยู่ตี้บ้านคนเดียวนี่ เออ เปื้อนฝูงก็บ่มี บ่ได้อู้ บ่ได้จ๋า บางทีเฮาจะ เอ๊ะ จะปรึกษาใผดีเนาะ แต่ถ้าไปปบไปปะกั๋นตี้วัดตี้วา จะได้อู้จ๋ากั๋น ทำถูกก้าบ่ถูกก้า เอ๊ะ ไหว้พระสวดมนต์ต๋อนนี้ถูกก่อบ่ดีก้า แบบนี้ศรัทธา แล้วจิตใจ๋จะตื่น จิตใจ๋จะมีก๋ำลัง หันคนอื่นนั่ง เฮาก็จะนั่ง หันคนนึ่งนั่งสมาธิดี เฮาก็ใค่ทำ เพื่อจะทำความดียิ่งๆ ขึ้นไป อันเนี้ยก๋านไปวัดมีอานุภาพ อานิสงส์นัก ญาติโยมศรัทธา สาธุชนท่านผู้ฟัง อย่างวันนี้ วันศีล วันธรรม วันธรรมสวนะ เอามีโอกาสอย่างยิ่งแล้ว ไปเต๊อะนะ อาจจะบ่ได้ฟังธรรมะอย่างวันนี้ วันพฤหัสสุดท้ายของเดือน ญาติโยมศรัทธาบางคนต้นไปนอนวัด เออ วันนี้ โอ้ วันพฤหัสสุดท้ายแล้วเนาะ อาจจะบ่มีโอกาสได้ฟังเนาะ เนี่ย มาฟังย้อนหลังได้นะ ถ้าใผมีโทรศัพท์นะ หื้อลูกเต้าไปเปิดหื้อฟังก็ได้ ฟังย้อนหลังแถมนะ ได้ปบปะกั๋นเหมือนเดียวกั๋นกับต๋อนนี้นะ ญาติโยมศรัทธา สาธุชนท่านผู้ฟัง เพราะฉะนั้นใจ๋เฮานี้ เฮาจะเอาหยังเข้าใส่ ถ้าเอาความดีเข้าใส่ อะหยังตี้ดีหลากหลาย อย่างกิ๋นข้าวกิ๋นน้ำเนี่ย จะถามว่ากิ๋นข้าวบ่ได้ กับน้ำอิ่มก็อิ่มเหมือนกั๋น ถ้ากิ๋นลงไป แต่ถ้ามีกับหลายอย่าง ร่างก๋ายเฮาบางทีก็ต้องก๋านสารอาหารหลายๆ ชนิดตวยกั๋น นั่นคือร่างก๋ายนะ ร่างก๋ายเฮาต้องก๋านหลากหลายชนิดบางที เมื่อเฮาต้องก๋านหลากหลายชนิด ถ้าเฮาไปกิ๋นแล้วทำหื้อร่างก๋ายอุดมสมบูรณ์แข็งแรง โรคาพยาธิเข้ามาเบียดเบียนบ่ได้ อันนี้เฮาใส่ของไปในร่างก๋ายตี้ดีตี้งามทั้งนั้น พิจารณาใส่หื้ออย่างดีงามแล้ว เหมือนเดียวกั๋น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ใจ๋ของคนเฮานี่เหมือนกั๋น แต่เฮาใส่ภาพตี้ดีๆ อย่างไปวัดนี่ ไปทำบุญใส่บาตรต๋อนเจ๊า ไปจุดธูปเตียนไหว้พระปู๋จา นะ ไปไหว้พระสมาทานศีล นะ ไหว้นบปู๋จาพระรัตนตรัย นะ ฟังธรรมะพระสงฆ์สามโมทนียกถาต๋อนบ่าย บางทีบางวัดเตสน์ธรรมมรดกธรรมกำเมือง เป๋นเรื่องเป๋นราว นะ แทรกไปด้วยกำสอนหลักธรรม นะ ตี้ดีตี้งาม ถ้าได้ไปฟังแล้ว จะขึ้นอยู่ในห้วงหัวใจ๋ของญาติโยมศรัทธาท่านผู้ฟัง ตี้ไปวัดไปวา เป๋นภาพตี้มานั่งกึ๊ดนอนกึ๊ด นะ จะเป๋นภาพตี้ดี จะเป๋นคนตี้ใจ๋ดี ใจ๋เย็น เหมือนกับว่าถุงตี้บอกว่า เออ ถ้าใส่น้ำก็ว่าถุงน้ำ นะ ถ้าใส่เงินเปิ้นว่าถุงเงิน อันนี้ถุงคำ อันนี้ถุงเพชร ถุงพลอย อันนี้ถุงอาหาร นะ อันนี้ถุงบ่ดีเนี่ย ถ้าใส่สิ่งตี้บ่ดี เปิ้นว่าถุงตี้บ่ดี เหมือนเดียวกั๋นจิตใจ๋ ญาติโยมศรัทธาท่านผู้ฟัง ต้องหมั่นเอาของตี้ดีตี้งามใส่หื้อเปิ้น ใส่ไปตางใด ท่านจะมีกำถามตวยมา ใส่ไปตี้ต๋า ใส่ไปตี้หู ตี้ต๋าตี้หูนี่มีความจ๋ำเป๋นนะ ถ้าจะไปหันอะหยังนี่ หื้อหันสิ่งตี้ดี ภาพเหล่านั้นจะบันทึกไว้ในห้วงหัวใจ๋ นะ หื้อได้ยินแต่สิ่งตี้ดี อย่างตี้บอกแม่คนนึ่งตี้โทรมาบอกอย่างอู้เล่าหื้อฟังตะกี้ตี้ผ่านไป ว่า ตั้งแต่ฟังวิทยุมา 2 ปี๋ป๋ายนี้ จิตใจ๋ฮู้สึกว่าจุ่มเย็นลงมาต้านอาจ๋ารย์ แต่ก่อนเป๋นคนใจ๋ฮ้อน เป๋นคนตี้ใจ๋ โอ้ เบาหน่ายเลยต้านอาจ๋ารย์ ตั้งแต่มาแอบเปิดฟังธรรมะ ต๋นนั้นอู้อย่าง ต๋นนี้อู้อย่าง ต๋นนั้นเตศน์อย่างนี้ ต๋นนี้เตศน์อย่างนั้น มานั่งฟังคนเดียว วิทยุเครื่องนึ่ง ปอดีลูกจับสลากตี้ไหนมาฮู้ ได้มา ได้วิทยุมานะ ก็เลยเปิดจับใส่เปิ้นเตศน์ธรรมะปอดี ก็มาฟังเมื่อคืน เป๋นว่าฟังสถานีคลื่นสีขาวตี้ไหนบ่ฮู้ ต๋อนแรกก็บ่ใจ้ฮู้เรื่องนะ ปอดีมาฟังธรรมะ ฟังเข้า ฟังเข้า ได้ จิตเฮานี่มันต้องดูแลตวยนี่ ตึงวันนี้เฮาใจ๋ฮ้าว ใจ๋ฮ้าว ใจ๋ฮ้อน ฟั่งเฟ้าบ่าเตื้อหยังก็บ่เอาไหน ใจ๋มันฟั่งลุกขึ้นมาเป๋นฟืนเป๋นไฟแล้ว แต่ ณ ต๋อนนี้นี่แม่ใจ๋เย็นเน่อต้านเน่อ นะ ใจ๋ดีนะ บ่าเดี่ยวนี้บ่ เนี่ย ลูกก็แปลกใจ๋ว่าเป๋นจาใดบ่เหมือนเก่านะ แม่แต่ก่อนนี่ โอ้ อะหยังน้อยก็ด่า อะหยังน้อยก็บ่น อะหยังน้อยก็ว่า แต่ต๋อนนี้แม่เปลี่ยนแปลงไปนัก ตั้งแต่มาค่ำมาตึงบ่อู้กับใผละ งอมวิทยุเข้าใส่ไปนอนฟังคนเดียว ตั้งแต่นั้นมาต๋อนนี้แม่ใจ๋ดีแล้วนะ ดีอกดีใจ๋ตี้ได้ฟังธรรมะ วันไหนถ้าบ่ได้ฟังเหมือนว่าขาดอะหยังไป อันนี้ประสบการณ์ของคนตี้ฟังธรรมะ 2 ปี๋ป๋าย อู้ญาติโยมศรัทธาสาธุชนท่านผู้ฟังได้รับฟัง ว่าเนี่ยก๋านฟังเนี่ย ถ้าฟังสิ่งตี้ดีใจ๋ก็จะดีไปตวย ฟังธรรมะนี่ใจ๋ก็ดีไปโดยเพราะมีความฮู้ มีความเข้าใจ๋ ในหลักธรรมตี้เฮาสามารถเข้าใจ๋ได้ นำมาประพฤติปฏิบัติปรับปรุงจิตใจ๋ของเฮา จากคนตี้ใจ๋ฮ้อน มาเป๋นคนตี้ใจ๋เย็นได้ เหมือนกับถุงพลาสติกน่ะ ถ้าใส่ของตี้บ่ดีนั้นนักนะ อันนี้เอา ถ้าเอาสมมุติว่าอันนี้ใส่น้ำบ่ดี ใส่น้ำขุ่น น้ำถุงพลาสติก ถุงนี่น้ำขุ่น นี่น้ำถุงน้ำขุ่นนะ แล้วเอาน้ำตี้ใสๆ น้ำตี้ดีๆ เข้าเทใส่ เทนักเข้า นักเข้า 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 กำนี้น้ำตี้บ่ดีเนี่ยไหลออกไป ไหลออกไปนะ น้ำดีเนี่ยใส่เข้าไปติ๊กๆ อะ ใส่ไป ใส่ไป เข้าไป ในตี้สุดน้ำตี้บ่ดีก็ไหลออกไปตวย น้ำตี้ดีพ่อง น้ำตี้ดีก็อยู่นักขึ้น นักขึ้น นักขึ้น เอาเข้าเข้าน้ำตี้ขุ่นหมู่นั้นหายจ้อยไปหมด เหลือแต่น้ำตี้ดีๆ เมื่อน้ำดีๆ ทั้งนั้น เมื่อคนไปหันว่า โอ้ นี่ถุงนี่น้ำใสเนาะ น้ำเย็นเนาะ โอ้ น้ำท่าจะดีเนาะ ใค่กิ๋นสักแก้วเนาะ อันนี้ปรากฏว่าคนเหมือนเดียวกั๋น ญาติโยมศรัทธา จากคนตี้ใจ๋ฮ้อนนะ ลุ่มเล่า อยู่บ่ได้ ถ้าฝึกใจ๋หื้อเป๋นคนใจ๋เย็น ฝึกหื้อเป๋นคนใจ๋ดี วิธีฝึกก็ฟังบางคนอย่างแม่ตี้โทรมาบอก ว่าฟัง 2 ปี๋ป๋ายเนี่ยใจ๋เย็น ใจ๋ดี เข้าใจ๋หลักธรรมจัดดีต๋อนนี้ เดี๋ยวนี้ไปวัด ไปวัด วันนี้ถ้าจะไปวัดปู๊นละนะ ไปนอนวัดปู๊นละ เปิ้นบอกว่า บ่มีใผบอก บ่มีใผเขจ๋ำ จิตมันอยากจะไป เมื่อจิตอยากจะไปแล้ว ก็หมอนใบเสื่อผืนไปแล้วนะ ชุดเสียข้าวของตี้ไปทำบุญต๋อนเจ๊า ไปแต่เจ๊าแล้วนะ ไปแล้วนะ ไปนั่งฟังธรรมะ แค่ได้อยู่ในวัดนี่ก็จุ่มใจ๋ละ อยู่ในข่วงแก้วอาราม ข่วงแก้วตังสาม เป๋นมังคละมงคลแก่ชีวิต อันนี้ผู้คนตี้ไปได้ เมื่อผู้คนตี้ไปบ่ได้ ท่านอาจ๋ารย์ ปี๋นี้บ่ได้ไป วันนี้วันศีลนี่ตั้งใจ๋ฟังธรรมะ บางคนก็เปิดฟังอยู่ตี้บ้านเนาะ บางคนด้วยสิ่งแวดล้อม ด้วยก๋านงาน ด้วยหลายๆ อย่างบีบคั้น แวดล้อมไปด้วยธุระปะปังต่างๆ นานา ทำหื้อบ่สามารถตี้จะไปได้ ก็บ่เป๋นหยังนะ อยู่ตี้บ้านฟังธรรมะเอาตางสถานีวิทยุนะ ฟังธรรมะเอา เปิดสถานีวิทยุฟังธรรมะไปเรื่อยๆ อย่างวันนี้หลายคนตี้จะต้องไปวัดนะ พอแต่ละครั้งตี้มาอู้มาจ๋านี่ ถ้าบ่ตรงกับวันพระนี่คนจะฟังนักนะ อาจจะโทรมานัก โทรมาหลายเหมือนกั๋น แต่ว่าบางคนต้องไปวัดไปวาแต่เจ๊าแล้ว วันนี้บ่ได้อยู่บ้านแล้ว จิตใจ๋ไปฝึกขัดเกลากล่อมเกลาจิตใจ๋ คืออยู่กับศีลกับธรรม น้ำธรรมกำสอน รสธรรมของพระสัมมาสัมพุทธเจ้าเป๋นรสอมตะนะ เป๋นรสตี้บ่จืดบ่จ๋าง เป๋นรสอมตะตี้ยั่งยืนแน่นอนไปเรื่อยๆ ใผได้จิมไปแล้ว ก็เหมือนเป๋นรสตี้พิเศษนะ รสแห่งพระธรรมกำจัดรสตี้บ่ดีตังหลายนะ บางทีเฮาเกยเกิดมาในโลกนี้นะ หลายภพหลายจาติ ยากนักหนาจะได้มาเจอพระพุทธศาสนา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อ มื่อได้มาเจอแบบนี้ ถุงใบนึ่งตี้บอกไปอยู่ตี้เฮานะ จะใส่อะหยังนะศรัทธา ถ้าหื้อจะเป๋น เปิ้นฮ้องว่าถุงทองคำ ก็ต้องเอาเซาะทองคำมาใส่ ถ้าต้องก๋านหื้อถุงนั้นเป๋นถุงเงิน เปิ้นฮ้องถุงเงินนะ เฮาก็ต้องใส่ถุงเงินเข้าไปนะ ต้องใส่ถุงน้ำ ใส่น้ำไป อันนี้เปิ้นใส่ถุง มันถุงผักเนาะ ผักหวานเนาะนี่ ถุงผักหวานนั่นน่ะ ไปเก็บผักหวานมาน่ะ ถุงผักหวาน ญาติโยมศรัทธาสาธุชนนะ อันนี้อยู่ตี้เฮาจะใส่ ถุงพลาสติก หรือถุงหยัง ถุงยางตี้จะใส่ของไปนะ เฮาเหมือนกั๋น จิตใจ๋เนี่ยก็บ่ใจ้ตั้งอะหยังกั๋น อยู่ตี้เฮาจะใส่อะหยังเข้าไป ใจ๋เฮาอยู่ตี้จะฝึกหื้อไปตางใด ถ้าฝึกหื้อไปเป๋นคนดีนะ อย่างคนร้ายเนี่ย บางคนกลับตั๋วเป๋นคนดีเนี่ย ยากเหมือนกั๋น แต่ด้วยรหัสบุญตี้มาเถิง มาจูจอดรอดเถิง เกยสั่งสมมาจากก่อนปานหลัง บางทีพลิกมาเป๋นคนดีอยู่ง่ายๆ ก็มีปะเลอะนะ มีหื้อหาญนะ ญาติโยมศรัทธาท่านผู้ฟัง สาธุชนคนดีกู้คนตี้ฟังรายก๋านอยู่นะ เพราะฉะนั้นเฮาพยายามฝึกเอา ทำเอาไปเต๊อะ เฮามีโอกาสปะเลอะปะเต๋อนะ ก็ค่อยทำไป จิตใจ๋เฮาจะใส่อะหยังเข้าไป ใส่ตังหูตังต๋า มันออกมาเนาะ ใจ๋มันเป๋นใหญ่นะ ใจ๋นี่ถ้าฝึกไปสั่งสมไปนี่มันก็ออกมาตังนั้น อู้ก็ต้องอู้ในสิ่งตี้ดีๆ นะ ฟังก็ต้องฟังในสิ่งตี้ดีนะศรัทธา ถ้าฟังในสิ่งตี้ดีๆ เป๋นประจ๋ำนี่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เฮาก็จะได้แต่สิ่งตี้ดีๆ นะปรากฏขึ้นมา สั่งสมไปเตื้อน้อยเตื้อน้อย ภาชนะ บ่ว่ากะละมังก็ดี น้ำคุก็ดีนะ คุถังนี่ก็ดีนะ ก๊อกแก้วก็ดี ถ้าใส่น้ำลงไปเรื่อยๆ มันก็เต๋มได้เหมือนกั๋นเนาะ อย่างตี้ศรัทธาสาธุชนฮู้นะกะ แต่ถ้ามันฮั่วไปมันก็หมดไปได้เหมือนกั๋น เพราะฉะนั้นจะไปหื้อมันฮั่วนะ พยายามหมั่นเติมสิ่งตี้ดีเข้าไป ใส่ไปติ๊กๆ นะ อย่างวันนี้เป๋นต้นนะ บางคนไปนอนวัดนอนวาแล้วนะ โอ้ ใส่ของตี้ดีตี้งามนะ ใส่ฟังธรรมะแต่เจ๊าละ สิบนิ้วไหว้สาวันทากราบลงหน้าพระประธานแต่เจ๊าละนะ นึกภาพเหล่านี้ตี้มือสิบนิ้วกราบลงไป ถ้านั่งอยู่ก็ดี นอนอยู่ก็ดี หลับต๋านึกภาพเหล่านี้ ถ้านึกได้เนี่ยเป๋นภาพตี้ดีเนาะ ภาพตี้กราบพระ ภาพตี้ยกมือไหว้ กับภาพตี้ก๋ำมีดจะไล่ฟันคน กับภาพตี้มือพนมมือไหว้ มันคนละอย่างกั๋น ศรัทธาสาธุชนท่านผู้ฟัง ภาพนึ่งก๋ำมีด ก๋ำดาบ ก๋ำมุย ก๋ำไม้ ก๋ำค้อนนะ ตี้จะไล่บุบไล่ตี๋ไล่ฟันกั๋น อันนี้เป๋นภาพตี้สะทกสะท้านสะเทือน ภาพเหี่ยวแห้ง ทำหื้อจิตใจ๋เหี่ยวเฉา ถ้านึกเถิงภาพเหล่านี้นะ ถ้าเป๋นถุงพลาสติกก็โดนไฟเผาละ เดี๋ยวจะใส่ของบ่ได้ มันเหี่ยวเฉาเสี้ยวซ่าลงไปหมดนะ ศรัทธาสาธุชนท่านผู้ฟัง แต่ถ้าเป๋นภาพตี้ดีนะ นึกเถิงภาพตี้คนไปทำดี จ้วยเหลือผู้คน เอื้อเฟื้อเผื่อแผ่ แจกข้าวแจกของ ทำบุญสุนตานนะ หันคนไหว้พระ หันคนเตศน์ธรรมเป๋นต้น อันนี้ถ้าหันภาพเหล่านี้จิตใจ๋จะสดชื่นแจ่มใส นึกเถิงภาพตั๋วเก่าตี้เกยไปจ้วยคนนั้นคนนี้ ตี้เกยไปวัดไปวา ไปทำบุญ ไปไหว้พระ ไปสวดมนต์ ไปนั่งสมาธิ ไปภาวนา แบบนี้ ภาพเหล่านี้ จิตใจ๋จะเบิกบาน จะชุ่มชื่นไปด้วยสายฝนอย่างต้นไม้เป๋นต้น ถ้ามีสายฝนมากระหน่ำลงมาเป๋นระยะระยะ อย่างช่วงนี้ สายน้ำสายธาราชโลมเล้าบนแผ่นดิน ต้นไม้แต่ละต้นเขียวขจีไปกู้ตี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังลองกึ๊ดเอาผ่อเนาะ มันก็ชุ่มฉ่ำไปได้เหมือนกั๋น จิตใจ๋เฮาเหมือนกั๋นนะ ถ้าฟังธรรมะ ธรรมะอันใดตี้เฮาชอบ ตี้ชอบเปิงใจ๋นะ ศรัทธาสาธุชนตังหลาย เฮาก็ฟังไปนะ เก็บเกี่ยวก้อนไก๊เอาสิ่งตี้ดีงาม เก็บไว้ภายในจิตใจ๋ มันจะเป๋นอัตโนมัติยิ่งกว่าเทคโนโลยีปัจจุบันนี้แถมนะ เพราะว่าวิทยาศาสตร์นี้ยากนักหนาตี้จะหยั่งไปจนเถิงจิตใจ๋ของผู้คน ว่ากำลังกึ๊ดอะหยังอยู่ นอกจากตั๋วเก่าเต้าอั้นจะฮู้ได้ เปิ้นฮ้องว่าปัจจตัง ฮู้ได้เฉพาะต๋นนะ ศรัทธานะ ฮู้ได้เฉพาะต๋น แต่ถ้าศรัทธาเข้าใจ๋ก๋านดูแลจิตใจ๋ตั๋วเก่า หมั่นผ่อหมั่นนึก ตรวจสอบจิตใจ๋ตั๋วเก่าอยู่เป๋นประจ๋ำ ศรัทธาเป๋นคนตี้โชคดี ศรัทธาเป๋นคนตี้มีค่า มีประโยชน์กับเก่าและผู้อื่นแน่นอน ละโลกนี้ไปแล้วก็บ่ต้องกั๋วนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง คนดีกู้คนตี้ฟังรายก๋านอยู่ ญาติโยมศรัทธาสาธุชนกู้คน พยายามทำไปเต๊อะนะ พยายามใส่ของตี้ดีตี้งามไปนะ ถุงพลาสติกถุงนึ่งจะมีก้านะ อยู่ตี้เฮาใส่ของหื้อเปิ้น ถุงอะหยังก็ต๋ามเต๊อะนะ ถ้าใส่ ถุงดินก็ไป อันนี้เปิ้นถุงดินเน่อ นะ ซักไอ้ถุงมะม่วง อันนี้เปิ้นว่าถุงมะม่วงเน่อนะ เปิ้นแขวนไว้ตี้หั้น จะไปเอาของเปิ้นเน่อ นะ ถุงลำไยเน่อ นะ อันนี้เป๋นต้น คนนั้นเป๋นคนดีเน่อ คนนั้นเป๋นคนฮ้ายเน่อ ฮู้ได้จาใดคนฮ้าย ฮู้ได้จาใดคนดี ก็แสดงออกมาตางก๋ายและวาจา ศรัทธาก็จะหันได้กับต๋า นะ ศรัทธาจะหันได้ คนตี้แสดงออกมาตางต๋า ตางหู นะ จะได้ยินเสียง แต่เปิ้นแสดงออกมาตางก๋ายวาจาใจ๋ ในก๋านประพฤติปฏิบัติ ในก๋านอู้ก๋านจ๋า ในก๋านแสดงออก นะ เมื่อแสดงออกอย่างใด บ่งบอกเถิงภายในจิตใจ๋ อันนี้ญาติโยมศรัทธาสาธุชนต้านผู้ฟัง คนดีผู้คนตี้ฟังรายก๋าน ก็ตรวจสอบพิจารณาของตั๋วเก่า บ่มีใผมาตรวจสอบเฮาได้ในใจ๋ของเฮานี้ คนอื่นยากนักหนาจะตรวจสอบจิตใจ๋ของตั๋วเก่าได้ นะ ถุงพลาสติกมันอยู่ในมือเฮานี้แล้ว ผ่อลงไปจะฮู้ว่าอะหยังอยู่ในถุงพลาสติก นะ เฮาใส่หยังไปพ่อง นะ เฮาจะฮู้ นะ ญาติโยมศรัทธาสาธุชน ถ้าใส่ถุงไปแล้วจะฮู้ว่าใส่หยังไปพ่อง นะ ถ้าใส่ไปแล้วจะฮู้ ผ่อลงไป เออ นี่ถุงเงินเน่อ อันนี้ถุงคำ นะ ทองคำนี่ อันนี้ถุงอะหยัง ถ้าใส่ความชั่วไป สิ่งตี้แอะถุงบ่ดี นะ ถ้าเป๋นคนถ้าทำบ่ดีออกมา อู้บ่ดี เออ คนนั้นคนเป๋นคนบ่ดี นะ ถ้าเป๋นคนดี เออ เนี่ย คนดีใจ๋กว้างเน่อ คนมีเมตต๋าเน่อ นี่ อันนี้ญาติโยมศรัทธาสาธุชน สิ่งเหล่านี้ต้องบ่มเพาะ สิ่งเหล่านี้ต้องสั่งสม สิ่งเหล่านี้ต้องหมั่นทำ นะ ต้องพยายามความเปียร ต้องมีบารมี นี่ ต้องสั่งสมบารมีไป บ่ใจ้จะสั่งสมกั๋นง่ายๆ ต้องก้อยๆ สั่งสมไป เตื้อน้อยเตื้อน้อย คนตี้มันต่างกั๋นตึงวันนี้ก็เพราะกึ๊ดบ่เหมือนกั๋น ทำบ่เหมือนกั๋น อู้ก็บ่เหมือนกั๋น ว่าก็บ่เหมือนกั๋น เยียะหยังก็บ่ใจ้เหมือนกั๋น เพราะว่ามาจากจิตใจ๋ของแต่ละคนทั้งนั้น บ่ต้องไปโต้ษฟ้าโต้ษอันอย่างอื่น โต้ษตั๋วเก่านี่แหละ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง คนดีกู้คนตี้ฟังอยู่ ก็คงจะเข้าใจ๋ นะ น่าจะเข้าใจ๋เป๋นอย่างดี นะ น่าจะเข้าใจ๋เป๋นอย่างดี เพราะฉะนั้นเวลาหมดไปผ่านไปเรื่อยๆ บ่ได้รอใผ หมั่นเอาถุงของตั๋วเก่านะ ใส่ของตี้ดีๆ ลงไปเน่อ นะ วันนี้มาฝากญาติโยมศรัทธาสาธุชนท่านผู้ฟังว่าหื้อใส่ของตี้ดีๆ ลงไป จะไปใส่ของตี้บ่ดี ถ้าน้ำบ่ดีอยู่ในถุงนั้น พยายามเอาน้ำตี้ดีเทใส่เข้าไป เดี๋ยวน้ำบ่ดีเหล่านั้นจะเจือจางไป จะจางไปคนเดียว นะ อย่างเฮานี่เป๋นคนตี้ใจ๋ฮ้อน อย่างเฮาเป๋นคนตี้ใจ๋เย็นเกินไป หื้อมันปอดีขึ้นมาแถม นะ ถ้าใจ๋เฮานี่เป๋นคนตี้กึ๊ดบ่ดี พยายามกึ๊ดในสิ่งตี้ดี นะ ถ้าใจ๋เฮาเป๋นสิ่งตี้ เอ๊ะ เป๋นคนตี้ฮ้อนขี้โขด เฮาต้องมีเมตต๋า วันนั้นมีโยมถามนะ มีศรัทธาถามมา ท่านอาจ๋ารย์ โอ้ ป้อนี่นะ เป๋นคนขี้โขดเยียะจาใดหา นี่ บ่าเตื้อก็โขดแล้ว บ่ฮู้สึกตั๋วเหมือนกั๋นนะ ลูกใค่ โอ้ บ่ฮู้เยียะจาใดนี่ ลูกจ่มหื้อ เมียก็จ่มหื้อเหมือนกั๋นนะ บ่ฮู้เยียะอย่างใดนะ ป้อนี่นะ บ่เป๋นหยังป้อ นะ อดทนเอานะ พยายามเน่อ หื้อฝึกสตินะ หื้อตวย ผ่อจิตใจ๋ต้องปฏิบัติธรรมนะป้อ ต้องหมั่นไปวัดไปวานะ ป้อไปวัดว่า ก็ไปเป๋นบางเตื้อนะ แล้วฟังวิทยุว่า ฟังอยู่ท่านอาจ๋ารย์ ฟังเป๋นเตื้อ เออ ฟังเป๋นเตื้อ เออ ฟังไปเตื้อเน่อ ฟังไปเรื่อยๆ บอก ฟังไปเรื่อยๆ ใจ๋เย็นๆ นะป้อ ก้อยฟังไป แล้วก็ปฏิบัติต๋ามไปตวยกับป้อ นะ ฟังไปแล้วก็ปฏิบัติไปตวย โดยเฉพาะป้อเซาะดอกไม้ไปทำบุญใส่บาตรเน่อ วันพระวันศีลป้อไปบ่อยๆ พ่อง นะ ใจ๋จะได้เย็นลงเนาะ ได้หันพระประธาน พระพุทธรูปตี้ในพระประธานเปิ้นจะยิ้มนะ จะเงียบเฉย ดังนั่งผ่อพิจารณาเน่อ ถ้าหันบ่อยๆ แล้วใจ๋ป้อจะเย็นลงนะป้อเน่อ นะ หื้อไปเน่อ ไปวัดเนาะ ปากั๋นไปวัด แล้วก็ไปนั่งผ่อพระพุทธรูปนะ นะ ไปนั่งผ่อจะพิจารณาว่าเปิ้นแป๋งพระพุทธรูปไว้เปื้ออะหยังนะ เปื้อกราบไหว้ปู๋จา พระพุทธรูปเปิ้นจะยิ้มอย่างเดียวนะ บางองค์ยิ้มนะ ใจ๋เฮาก็จุ่มเย็นไปในตั๋วตวย นะ เวลานั่งหลับต๋าภาวนาก็ดี ถ้าหันพระพุทธรูปนะ ยิ้มนะ หลับต๋าหันพระพุทธรูปอยู่ ใจ๊ได้นะ ขึ้นจื้อว่าใจ๊ได้ เพราะว่าเป๋นพุทธานุสติ ภาพเหล่านั้นเป๋นภาพตี้ดี ภาพเหล่านั้นจะทรงจ๋ำ จะประทับอยู่ในหัวใจ๋ มาตี้ใจ๋แถมแล้ว เหมือนกับว่าเอาถุงพลาสติกแก่นนั้น เฮาเอาสิ่งตี้ดีเข้าไปใส่ติ๊กๆ แล้วกำนั้น ใส่ของตี้ดี พอใส่ไป ใส่ไป ศรัทธาสาธุชนท่านผู้ฟัง ถ้าใส่ไปเรื่อยๆ แล้ว ถุงแก่นนั้นจะก๋ายเป๋นใส่ของตี้ดี คนเหมือนกั๋น ถ้าฟังในสิ่งตี้ดี ผ่อในสิ่งตี้ดี อู้ในสิ่งตี้ดี พยายามไปเลยจะก๋ายเป๋นคนตี้ดี คนจะหันและคนจะอู้กั๋นว่า เออ นั่นเป๋นคนดีเน่อ คนนั้นเปิ้นใจ๋ดีเน่อ ใจ๋โอบอ้อมอารีเน่อ อันนี้เพราะหมั่นใส่ของตี้ดีตี้งามไป ญาติโยมศรัทธาท่านผู้ฟังสาธุชนคนดีตังหลาย จะไปย่อท้อกับชีวิตนะ วันคืนหมดไปตึงวัน เวลาบ่ใจ้รอใผ ความเป๋นอยู่ของเฮานี่ก็หื้อมันผ่านไปกับก๋าลเวลา ทำมากิ๋นเต๊อะ พอเพียง ปออยู่ปอใจ๊ปอกิ๋นปอดีนะ ศรัทธาสาธุชนท่านผู้ฟัง สุดยอดอยู่แล้ว ถ้าดำเนินชีวิตเฮาจะบ่ตุ๊กใจ๋ ความตุ๊กใจ๋นี่บ่ใจ้จะไปซื้ออย่างอื่นหื้อมาสุขใจ๋ได้นะ กำเดียวนะ บางคนบอกขอมีเงินนะ ท่านอาจ๋ารย์มีเงินแล้วดีกู้อย่างนะ มีเงินแล้วดีกู้อย่าง เปิ้นว่า จะไปนึกว่าดีกู้อย่างโยมเอ๋ย บอกว่า จะไปนึกว่าดีกู้อย่างเน่อโยมเน่อ บอกว่า มันจะไปนึกว่ามีเงินแล้ว เงินนั้นต๋ายแล้วเอาไปบ่ใจ้ได้ บางทีเงินเนี่ยฆ่าคนก็ได้ ทำหื้อคนดีขึ้นก็ได้ อยู่ตี้เฮาใจ๊เปิ้นเป๋นนะ จะไปเงินหื้อใจ๊เฮา เฮาต้องใจ๊เงิน ใจ๊เงินก็ต้องใจ๊หื้อเป๋นนะ โยมจะไปนึกว่าขอมีเงินอย่างเดียว แล้วก็ทุกอย่างจะดีขึ้น ก็บ่ใจ้อย่างเก่านะ บางคนมีเงินแล้วยังตุ๊กอยู่ บางคนมีเงินแล้วเครียดนะ บางคนเป๋นเจ้าของบริษัทพ่อง คนมีฐานะอย่างต่างๆ บางคนลงข่าวคราวหลายๆ ประก๋าน หันแล้ว เอ๊ะ ก็ว่าอยู่ในระดับฐานะตี้ดีเนาะ หันแต่งชุด นั่งรถนั่งลาไป พอ โอ้ เป๋นคนตี้ปอตี้มีอันจะกิ๋น แต่เป๋นจาใดเถิงเครียด เป๋นจาใดเถิงตุ๊กข์ ลำบากใจ๋ เพราะอะหยัง ญาติโยมศรัทธาสาธุชน เนี่ย จิตใจ๋ต้องฝึกไว้ ต้องเข้าใจ๋ ในก๋านดำเนินวิถีชีวิตของตั๋วเก่า เนี่ย บางคนนี่น่าหันใจ๋นะ น่าหันใจ๋แต๊ๆ ศรัทธาสาธุชนท่านผู้ฟังตังหลาย น่าหันใจ๋ปอสมควรเนาะ บางคนก็เข้าใจ๋เป๋นอย่างดี เนี่ย บางคนก็ลำบากใจ๋ เนี่ย น่าหันใจ๋ เพราะฉะนั้นอยู่ตี้เฮาต่างหาก ตี้เฮาจะเข้าใจ๋ใจ๊ชีวิตของตั๋วเก่า ไปในตางตี้ใด ไปตางใดพ่อง พวงมาลัยชีวิตของเฮานั้นอยู่ตี้เฮานี่แหละ อย่างตี้เกยบอกตางสถานีวิทยุนี้ ว่าพวงมาลัยชีวิตนี่เฮาเป๋นคนขับนะ จิตใจ๋เฮานี่แหละเป๋นคนขับ จะหื้อไปในถนนเส้นไหนนะ ถนนเส้นใดดีนะ เฮาจะหื้อไปถนนแบบใดนะ อันนี้เฮาจะต้องจับพวงมาลัยชีวิตนี้ ก็คงจะขับได้ไปบ่เมินนะ ศรัทธาสาธุชน บางคนก็ 60-70 แล้ว 80 ไป 90 อี้เป๋นต้นนะ จะขับไปได้บ่เมิน รถมันก็คร่ำคร่าลงไปติ๊กๆ น้ำมันก็จะลู่เสี้ยงนะ อะไหล่บางเตื้อล้อมันก็บ่ใค่ดีละ บ่ฮู้จะเอาตี้ไหนมาเปลี่ยนนะ อันนั้นก็บ่ดี อันนี้ก็บ่ดี เริ่มเสื่อมโทรมลงไป ร่างก๋ายเฮานี่แหละก็เหมือนกั๋น เดี๋ยวก็เจ็บหัวพ่อง เดี๋ยวก็เจ็บต๋าพ่อง ต๋าฝ้าต๋าฟัง เดี๋ยวเขี้ยวก็เอาละ คลอนพ่องบ่มั่นบ่เตี้ยง ศรัทธาสาธุชน เดี๋ยวหูก็บ่ใค่ได้ยินดีนะ ได้ยินบ่ใค่ดี บ่ใค่ชัด เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อสิ่งเหล่านี้ปรากฏขึ้นในร่างก๋าย เฮาก็ต้องฟั่งเฝ้านะ เซาะหาสิ่งตี้ดีตี้งาม อันตี้บ่ดีจะไปกึ๊ดลืมไปเสีย ญาติโยมศรัทธา นำสิ่งตี้ดีไขว่คว้าเซาะเอาเต๊อะ ต๋อนตี้มีเวลาอยู่นี้ พยายามใส่ของตี้ดีไว้ในถุงนะ อยู่ตี้เฮา ทุกอย่างขึ้นอยู่ตี้เฮานี่แหละ บ่ใจ้ขึ้นอยู่ตี้ใผ อยู่ตี้ตั๋วเก่า ขึ้นอยู่ตี้เฮาคนเดียว จะใส่อะหยังลงไปในถุง ถ้าถุงนั้น ถ้าญาติโยมศรัทธาต้องก๋านหื้อคนฮ้องลักษณะอย่างใดก็ใส่สิ่งนั้นลงไป ถ้าต้องก๋านหื้อฮ้องถุงเงินก็ใส่ถุงเงินไป เอ๊ะ ท่านอาจ๋ารย์ ถ้าคำถามตวยมา จะเอาเงินตี้ไหนไปใส่ล้ำเหลือ เหรียญบาทเหรียญเดียวก็ใส่ เปิ้นจะฮ้องถุงเงินบาทแล้ว ศรัทธาสาธุชน ใส่ถุงเงินบาท ใส่บาทเดียวเปิ้นฮ้องถุงเงินแล้วนะ ทองคำน้อยเดียวนะ เต้าเม็ดข้าวสารนี่ ใส่ลงไปเปิ้นฮ้องถุงทองคำ อยู่ตี้เฮานะ ใจ๋เฮาเหมือนกั๋น ถ้าอู้สิ่งตี้ดี ทำสิ่งตี้ดี กึ๊ดสิ่งตี้ดี เนี่ย ว่าในสิ่งตี้ดี กระทำในสิ่งตี้ดีบ่อยๆ ทำไปบ่อยๆ จนปรากฏต่อสายต๋าของผู้คนและในของตั๋วเก่า ทั้งต่อหน้าและลับหลัง ทำมาแบบนี้โดยตลอดไปเรื่อยๆ จากแต่ก่อนทำบ่ดี จากวันนี้เป๋นต้นไปทำสิ่งตี้ดี ระยะเวลาเป๋นเครื่องพิสูจน์ไปเรื่อยๆ แล้วในตี้สุดสาธุชนท่านผู้ฟัง เปิ้นจะ ปะโธ่ คนนี้เป๋นคนดีเน่อ ป๊า แต่ก่อนนี้นะ อ เป๋นคนตี้บ่ได้เรื่องได้ บ่าเดี่ยวนี้ โอ้ จัดหน้ามือเป๋นหลังมือ อันนี้ปรากฏมาตี้ได้ฮู้ได้หันหลายคนเหมือนกั๋น จากคนตี้บ่เข้าวัดเข้าวา จากคนตี้บ่ไปวัดสักเตื้อ จากคนตี้บ่ฮู้หลักธรรมพระพุทธศาสนา แต่ ณ ต๋อนนี้นั้นได้เข้าใจ๋เป๋นอย่างดี ได้ธรรมเป๋นอย่างดี ได้ฝึกฝนตั๋วเก่าเป๋นอย่างดีแล้ว จ๋นคนอื่นตี้ฮู้ตี้หันได้ยอมรับว่า เออ คนนี้เป๋นคนดีเนาะ ต่อหน้าต๋อนนี้เนี่ย ไอ้ความบ่ดีหายไปตี้ไหนหมด เปิ้นบ่อู้เถิงแล้ว อู้กับสิ่งตี้ดีงาม ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นี่แหละ คนเฮานั้นสามารถทำดีได้เสมอ ทำดีได้ตลอดเวลา บ่ได้จ๋ำกัดเวลาว่าอายุเต้านั้นเต้านี้จะต้องทำดี ตั้งแต่เกิดมาเนี่ยเริ่มทำได้เลย ยิ่งเวลาเหลือน้อยลงไปเต้าใด ฟั่งเฟ้านะ เก็บเกี่ยวเอาสิ่งตี้ดีไป เพราะชีวิตหลังความต๋ายเป๋นชีวิตตี้น่าเป๋นห่วงอย่างยิ่ง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ยิ่งมาฮู้ข่าวเดือนวันพูกนี้เดือน 12 เป็งแถมแล้ว น่าเป๋นห่วงคนตี้จากโลกนี้ไปแล้วนะ ประเพณีตางเหนือเปิ้นบอก ปอยผีปอยเปรตนะ เอาตางภาคอีสานก็อย่างนั้นแล้วนะ ทำบุญเข้าประดับดินพ่อง ภาคใต้ก็ประเพณีชิงเปรต เข้ากระยาสารท ภาคกลางอะหยังเป๋นต้น เพื่อจุทิศบุญกุศลผู้ล่วงลับไปแล้ว ลองกึ๊ดผ่อ นี่แหละเป๋นตี้ควรระลึก เอามานั่งนึก นั่งพิจารณา นั่งกึ๊ดว่า เอ๊ะ ถ้าเฮายังมีชีวิตอยู่นี่ จะรอหื้อคนมาตานหื้อแบบนี้กา เฮาบ่ทำหื้อกับตั๋วเก่าหื้ออย่างดีแล้วหรือ บ่ต้องไปรอใผ ถ้าคนลืมไปเนาะ ลูกเต้าหลานเหลนลืมไปเนี่ยอย่างใด นี่ ลองกึ๊ดผ่อเต๊อะศรัทธา เพราะฉะนั้นเวลาตี้เหลือนี้เฮามีโอกาส บางคนอาจจะไปวัดบ่ได้ ท่านอาจ๋ารย์ข้าเจ้าเนี่ย เป๋นคนตี้ติดเตียงนะ นอนตี้บนเตียงตลอด ใจ๋นี่มีความจ๋ำเป๋น ญาติโยมศรัทธา ขอน้อมจิตไป นึกสิ่งตี้ดีนะ ถ้าสวดมนต์ได้นอนสวดมนต์ไปเต๊อะ นั่งสวดมนต์ไปนะ นั่งสวดมนต์ไป อิติปิโส สวากขาโต สุปฏิปันโน สวดไปเต๊อะ เพราะวาจาจะเป๋นวาจาตี้ดี น้อมจิตก็จิตจะเป๋นจิตตี้ดี จากจิตตี้ดี วาจาตี้ดี ก๋ายก็จะได้ดี แม้จะไปบ่ได้ แต่ใจ๋ขอหื้อดีไว้ วาจาหื้อดีไว้ก็แล้วกั๋น ญาติโยมศรัทธาท่านผู้ฟังสาธุชนตังหลาย เฮาเป๋นผู้ตี้มีโอกาส เฮาเป๋นผู้ตี้โชคดี ตี้ได้เกิดมาเจอพระพุทธศาสนา ตี้เกิดมาเจอแนวทางแบบนี้ เฮามีสิทธิ์เต๋มตี้เน่อ ศรัทธาสาธุชนท่านผู้ฟัง ทำไปสร้างไปเต๊อะ บุญกุศลนะ เป๋นของเฮาตังนั้น ใผขโมยเฮาไปบ่ได้ ใผทำแล้วคนนั้นก็ได้เต๋มตี้นะ ในตลาดก็บ่ใจ้มีขาย อย่างตี้บอกไป อย่างตี้เกยบอกไปแล้วว่า ต้องทำโดยตั๋วเก่า สร้างโดยตั๋วเก่าเสมอ ญาติโยมศรัทธาสาธุชน คนดีกู้คน บำเพ็ญไปนะ อย่าไปท้อนะ ทำไปเต๊อะ วาสนาของเฮาจะมีขึ้น บ่ต้องไปรอวาสนา ถ้าเฮาบ่ทำเมื่อใดวาสนาจะมา ศรัทธา ต้องทำไปเน่อ ถ้าบ่เก็บบ่เกี่ยวบ่ทำบ่นี่มันก็บ่เกิดขึ้น ไม้ถ้าบ่ปลูกมันจะออกใบได้อย่างใด เป๋นธรรมชาติก็เป๋นธรรมชาติในป่าไป อันนี้เป๋นธรรมชาติ ไม้บางทีเฮาต้องก๋านกิ๋นแบบนี้ ถ้าบ่ปลูกบ่นี่มันก็บ่ออกมาในโลกนี้ บางทีก็ต้องมาปลูกใก้บ้านใก้จอง สามารถจะเด็ดกิ๋นเมื่อใดก็ได้ บุญกุศลถ้าบ่ทำไว้ เฮาก็รอหื้อบุญโจคดีวาสนา รอมีวาสนาก่อนเน่อ เฮาก็บ่ฮู้ว่าวาสนามีบ่มีบ่ฮู้ วาสนามันเป๋นอย่างใด วาสนาอยู่ตี้ไหน อยู่ใก้อยู่ไก๋ กี่ปี๋ กี่ปี๋ จะมากาบ่มากา มีบ่มี เกิดขึ้นตั้งแต่เมื่อใด ใผก็บ่ใจ้ฮู้ เพราะฉะนั้นถ้าจะฮู้ ปัจจัตตัง ฮู้ได้เฉพาะต๋น ตั๋วเก่านี่แหละ เริ่มทำไปเต๊อะ อย่างสมมุติเฮาทำความดีไปแล้ว วันนั้นไปวัด วันนี้วันศีลก็ไปวัดนะ ทำบุญตี้หั้น เปิ้นบอกทำบุญตี้หั้น ก็บริจาคไปบาท 2 บาท 10 บาท 20 บาท มันเก็บอยู่ในใจ๋นี่แล้วเนาะ เอานั่งกึ๊ด อย่างเปิ้นสร้างเจดีย์ สร้างวิหาร สร้างโบสถ์อุโบสถ สร้างศาลา ก่อน้ำบ่อ แป๋งสะพานข้ามขัวหื้อคนต๋ายไป แป๋งน้ำบ่อสำหรับคนหิวน้ำใก้จะต๋ายไป ปะน้ำบ่อ ชีวิตรุ่งขึ้นมา มีชีวิตชีวาขึ้นมา เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เฮาก็เป๋นโอกาสของเฮาละ บุญได้มาเรื่อยๆ น้ำบ่อใผไปตักกิ๋น เฮาก็ได้ตลอด สะพานคนต้องไต่ต้องเตียวได้ตลอด ปลูกต้นไม้นกหนูนะ ไม้ต้นนึ่งนี่ นกพ่อง หนูพ่อง สัตว์น้อยสัตว์ใหญ่ ไปปึ้งปาอาศัยใบพ่อง ต้นพ่อง อยู่ฮ่มอยู่เงา ได้ตลอด เป๋นธนาคารไปในตั๋ว เปิ้นฮ้องว่าธนาคารบุญนะ อันนี้ธนาคารบุญเน่อ ศรัทธาสาธุชนนะ ธนาคารบุญ ถ้าวัดวาก็เปิ้นไปไหว้ไปสาพระธาตุเจดีย์ วิหารโบสถ์ศาลา เปิ้นไปนั่งไหว้พระสวดมนต์ เขาทำศาสนพิธี เปิ้นยกมือไหว้พระพุทธรูปเป๋นปาสารูปเจ้า ตั๋วเก่าเกยฮอมบาตรสองบาตร อันนี้ก็เป๋นบุญกุศลตังนั้นนะ เปิ้นได้ให้ได้ฮอม แล้วก็เปิ้นไปไหว้ไปสา เป๋นบุญเป๋นกุศล ศรัทธาสาธุชนท่านผู้ฟัง สุดยอดในก๋านสร้างบารมี ญาติโยมศรัทธาใผได้กึ๊ดได้สร้างกระทำไปเต๊อะ ยิ่งวันนี้วันศีล วันธรรม วันธรรมสมณะ มีโอกาสวันวัดวันวาก็ไปฟังธรรมนะ เป๋นผูกนะ มรดกธรรมกำเมืองนะ เปิ้นฟังกั๋น บางเทื่อเป๋นนิทาน เป๋นชาดก สมัยพระพุทธเจ้านะ สร้างบารมีนะ พุทธเจ้าสร้างบารมีเนาะ สร้างบารมีแต่ละจาติ แต่ละจาตินี่ เปิ้นจะเขียนออกมาเป๋นชาดก จาตินั้นเกยเป๋นอย่างนั้น จาตินี้เกยเป๋นอย่างนี้ สร้างมาแต่ละภพแต่ละจาติ กว่าเป๋นเรื่องเป๋นราวออกมา บ่ใจ้ของง่ายศรัทธา เฮาไปนั่งฟังเหมือนละครนะ บางเทื่อฟังธรรมะนะ ผูกนั้นผูกนี้ฟังไป พอฟังไปแล้ว โอ้ ธัมโมสังโฆ กว่าจะจบได้หลายผูก หลายก๋านหลายผูก พอจบแล้ว เนื้อธรรมะบางทีก็มีแทรกไปอยู่ตี้หั้น แต่ปรากฏว่าละครหรือว่าตั๋วละครในธรรมเหล่านั้น ล้วนแต่ตี้เกี่ยวข้องกับพระสัมมาสัมพุทธเจ้าทั้งนั้น พระพุทธเจ้าเกยท่องเที่ยวอยู่ในวัฏสงสารมายาวนาน เมื่อก๋านท่องเที่ยววัฏสงสารยาวนานแล้ว ญาติโยมศรัทธาท่านผู้ฟังตังหลาย อันนั้นแหละกว่าจะได้มาเป๋นพระพุทธเจ้า แล้วญาติโยมศรัทธาเฮาเขาเจ้าข้าตังหลาย เฮาสั่งสมมาเต้าใดเตื้อ มาเป๋นมนุษย์อยู่นี้ เฮามีโอกาสแล้ว มีวาสนา นะ วัฏสงสารนี้ โอ้ ศรัทธา ลำบาก นะ ภพภูมิต่างๆ อิด นะ ยิ่งไปตกนรกหมกไหม้ ไปเป๋นเปรตเป๋นผีนี่ โอ้ ลำบากศรัทธา เปิ้นจะตันก่อจ๊านี่ เดือน 12 จะมาเถิงนี่ โอ้ นี่ รอแล้วรอแถม กำว่าถ้าเป๋นจริง ถ้าต้องไปรอฟังจื้อตั๋วเก่านี่ ตี้จริงจื้อเนี่ยเปิ้นจะขานบ่ขานบ่ฮู้ จะขานจื้อก็ได้ บ่ขานจื้อก็ได้ แต่ว่าถ้าว่าคนคนนั้น ป้อแม่ญาติกาปี้น้อง เปิ้นตั้งใจ๋ไว้แล้ว บุพเจตนาเกิดขึ้นจากห้วงหัวใจ๋ ถ้าว่าเปิ้นตั้งใจ๋จะไปทำบุญอุทิศบุญกุศลคนนั้นน่ะ บุญก็ย่อมเกิดขึ้นแล้ว ญาติโยมศรัทธาสาธุชน นะ บุญย่อมเกิดขึ้นแล้ว แม้เปิ้นบ่ได้เอ่ยจื้อ แต่เมื่อเปิ้นไปบ่ได้แล้ว เนี่ย บางคนจะรอขานจื้อนายนั่น นายแดง นายเขียว แม่นั่น ป้านี่เน่อ นี่ แม่แก้ว ป้าแก้ว แม่แดง ป้อคำ ป้อแดง อะหยังว่าไป แต่บางคนตุ๊เจ้าบางต๋น บางเตื้อ ตุ๊เจ้าอาจจะบ่ได้อู้ออกเอ่ยจื้อ บางคนก็บ่แล้วใจ๋ แต่ตี้จริงบ่ใจ้เป๋นหยัง ใจ๋น้อมไป ใจ๋หื้อน้อมไป จิตมันอยู่ตี้จิตเป๋นใหญ่ จิตเป๋นหัวหน้า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อย่างวันนี้เป๋นต้นเนี่ย แต่เจ๊าเดือนดับเนี่ย บางคนอาจจะไปตานขานข้าวเนี่ย ไปหื้อไปเถิงคนนั้นคนนี้ แต่ถ้าคนนั้นเปิ้นอยู่ในนรกอยู่ หรือว่าเปิ้นเป๋นเปรตอยู่ เปิ้นอาจจะได้ฮับ ถ้าบุญกุศลปอตี้เปิ้นมีฐานะปอตี้จะฮับได้ แต่ถ้าว่าเปิ้นไปเกิดในสวรรค์ชั้นฟ้าแล้ว ไปเป๋นสัตว์เดรัจฉานเป๋นต้น มาเป๋นมนุษย์เสียแล้ว ของเหล่านั้นบ่ไปเถิงบ่ได้ จะต้องปิ๊กมาหาเจ้าตั๋วคนเดียว เนี่ย สาธุชนท่านผู้ฟังคนดี เพราะฉะนั้นอย่างไปรษณีย์อย่างตี้ตุ๊เจ้าพระเณรครูบาอาจ๋ารย์เจ้า ตี้เกยเตศน์อู้ญาติโยมศรัทธาสาธุชนตี้ได้ฟังเป๋นประจ๋ำนั่นแหละ เนี่ยว่าสิ่งเหล่านั้นจะปิ๊กมาหาเฮาคนเดียว คนตี้ไปทำบุญ บ่ใจ้เสียเวลา แต่เฮาทำต๋ามประเพณี ถ้าเกิดว่าคนเหล่านั้นไปไหนบ่ได้ ยังหลงข้องค้างอยู่ในภพภูมิตี้รอบุญกุศลอยู่ น่าเป๋นห่วง แล้วคนตี้มีชีวิตอยู่ ท่านผู้ฟังคนดีกู้คนตี้ฟังอยู่ เฮาจะต้องบ่อยากหื้อไปเป๋นคนในลักษณะจะต้องรอบุญกุศล ทำหื้อกับตั๋วเก่าไว้เต๋มตี้ ไปวัดไปวา ไหว้พระสวดมนต์ นั่งสมาธิภาวนา นะ ไปทำบุญสุนตานต๋อนเจ๊า ไหว้พระสมาทานศีล เนี่ย มานึกเถิงสิ่งเหล่านี้เวลาจากโลกนี้ไป เส้นตางไปก็จะไปในสิ่งตี้ดี ภพภูมิตี้ดี มีมนุษย์สมบัติ สวรรค์สมบัติเป๋นตี้ไป ญาติโยมศรัทธาท่านผู้ฟังสาธุชนคนดีกู้คน ตี้ฟังรายก๋านอยู่ ก็คงจะปฏิบัติหน้าตี้ไป บางทีบ่ใจ้ธรรมดานะ ทำความดีนี่จะไปนึกว่า โอ้ มันยากลำบาก ยากลำบากจะใดก็ต้องพยายามทำ ถ้าทำสิ่งตี้ชั่วร้าย เฮาจะไปตุ๊กข์ยากลำบาก ในภพภูมิตี้ยากเข็ญลงไปแหม อบายภูมิเป๋นต้น ญาติโยมศรัทธาท่านผู้ฟัง ระยะก๋านเดินตางชีวิตจะยาวไก๋ไปแถม กว่าจะได้มาปะพระพุทธศาสนา บ่ใจ้ของง่าย เป๋นสิ่งตี้ยากลำบากเหลือเกิน ศรัทธาสาธุชนท่านผู้ฟัง แต่ถ้าว่า ถ้าเฮาทำความดีแล้วนะ ถ้าเฮาทำความดีเต๋มตี้แล้ว แม้เฮาจะจากโลกนี้ไป วาระจิตสุดท้าย ถ้าเฮามานึกเถิงบุญตี้เฮาได้ทำไว้ อันนั้นแหละสาธุชนท่านผู้ฟัง จิตมีตี้ไปตี้เกาะตี้เหนี่ยวแล้ว ญาติโยมศรัทธาพยายามใส่ของตี้ดีไว้ในใจ๋ เหมือนกับว่าถุงพลาสติกตี้บอกไปเนี่ย อยู่ตี้เฮานี่แหละ ศรัทธาสาธุชน เฮาจะใส่ของอะหยังละนะ จะใส่ของดี เปิ้นว่านี่ถุงตี้ดีเน่อนะ จะใส่ของบ่ดีก็ถุงตี้บ่ดี คนเหมือนกั๋น ถ้าคนร้าย ถ้าคนชั่ว เปิ้นจึงว่าคนตี้บ่ดี คนตี้ใจ๋บ่ดีจะไปเข้าใก้เน่อ นะ แต่ถ้าว่าเป๋นคนดีนี่ เออ อันนี้คนดีเน่อ ใจ๋กึ๊ดดีนี่ เปิ้นจะฮ้องคนดีใจ๋ดี คนนั้นใจ๋ดี กึ๊ดดี ทำดี อู้ดี เอื้อเฟื้อเผื่อแผ่ จ้วยเหลือคนนั้นคนนี้ ไปจ้วยคนนั้น งานนี้มีเวลาก็บ่เว้น งานราษฎร์งานหลวงก็มีโอกาสก็ไปร่วมบุญร่วมกุศล ไปทำกิจกรรมร่วมกั๋น อี้เป๋นต้น อันนี้เปิ้นจะหาร แล้วก็บุญกุศลนี่ใผจะหารบ่หาร ตั๋วเก่าฮู้ดี ตั๋วเก่าได้ฮู้ ได้เข้าใจ๋ เพราะฉะนั้นอันนั้นแหละ เป๋นสิ่งตี้ดีงามแต๊ๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อเฮาเกิดมาในโลกนี้ ถ้าเฮามาปะกัลยาณมิตรโดยจ๋ำเป๋นแต๊ๆ กัลยาณมิตรเปื้อน เปื้อนนี่มีความจ๋ำเป๋น มีความสำคัญอย่างยิ่ง ครึ่งหนึ่งของพรหมจรรย์นี้นะ พระพุทธองค์ตรัสว่าไว้ ครึ่งหนึ่งของพรหมจรรย์ หรือทั้งหมดเลยก็ได้ ก๋านเกิดมาเป๋นมนุษย์นี่ ถ้าปะเปื้อนฝูงตี้ดีนะ ปะสิ่งตี้ดีงามแล้ว ญาติโยมศรัทธา จิตใจ๋ก็ย่อมไปต๋ามนั้น ถ้าปะเจ้าหมู่ตี้ดี เฮาก็จะได้ไปในตางตี้ดีนะ อยู่กับแฮ้งเป๋นแฮ้ง อยู่กับฝูงก๋าก็เป๋นก๋านะ ญาติโยมศรัทธา เฮาเกิดมาเหมือนกั๋น ถ้าเฮาต้องก๋านเป๋นคนดีก็ต้องไปเฟ้นหาเปื้อนฝูงตี้ดี ถ้าไปปะเปื้อนฝูงตี้ไปวัดไปวา เออ อู้จ๋าธรรมะ ทำความดี เฮาก็พยายามทำสิ่งตี้ดี ทำสิ่งตี้ดีงามไปเต๊อะ คนเฮานี้อยู่บ่เมินเต้าใดก็จากโลกนี้ไป ศรัทธา จะเอาหยัง ศรัทธา ทำไปเต๊อะ สร้างบารมีไปนะ สร้างบารมีทำไปเต๊อะ สิ่งเหล่านี้บ่ใจ้หาย ถ้าบ่อั้นเสียเวลาจะทำอย่างแต่ละวันแต่ละคืนตี้หมดไปหมดไป บางคนก็บอกว่าเกิดจาติเดียว จาติหน้าบ่ฮู้แล้ว บ่ฮู้ได้อย่างใด ศรัทธา บางคนเกิดมายังบ่เหมือนกั๋น ลุกตี้ไหนมาเกิด ต๋ายแล้วจะไปตี้ไหน นี่จ๋ำเป๋นแต๊ๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังคนดีกู้คน ความจ๋ำเป๋นของชีวิตนี้อยู่ตรงนี้ แต่ละวันนี่ อย่างน้อยวันนึ่งต้องเก็บเกี่ยวเอาละ หื้อมีก้ากับชีวิตสัก 1 นาที 2 นาทีนะ นั่งผ่อลมหายใจ๋สักหน้อยนึ่งก็ยังดีเนาะ ผ่อไปเรื่อยๆ จิตก็จะจุ่มจะเย็นไปเตื้อน้อยเตื้อน้อย ศรัทธาสาธุชนท่านผู้ฟัง นี่มีความจ๋ำเป๋นเนี่ย ชีวิตอย่างนี้มีก้านะ ศรัทธา หลายคนตี้ได้เกิดมาในโลกนี้ หลายคนตี้อาจจะบ่เข้าใจ๋ หลายคนตี้อาจจะบ่ฮู้ แต่คนตี้ฮู้แล้วสบายแล้ว เป๋นคนตี้มีก้า แม้คนอื่นจะบ่ฮู้ ตั๋วเก่านั้นฮู้ดี ว่าตั๋วเก่านั้นได้ทำอะหยังไว้ ไหว้พระสวดมนต์ภาวนา ทำไปสร้างไป ใผบ่ฮู้บ่เป๋นหยัง แต่ตั๋วเก่านี้ฮู้ดี ญาติโยมศรัทธาท่านผู้ฟัง รายก๋านธรรมะแต่ละวัน แต่ละสถานีนั้นมีก้านะ สถานีมีก้า แล้วทุกสถานีนั้นมีอานิสงส์นัก ท่านผู้ฟังบางคนก็บริจาคก้าน้ำก้าไฟนี่ อานิสงส์บ่ใจ้น้อยเหมือนกั๋นนะ บางสถานีก็อยู่บ่ได้ หลายสถานีทั่วทุกพื้นตี้ ตี้ลิงก์สัญญาณ เกาะสัญญาณรายก๋านธรรมะ ตี้ออกรายก๋าน แต่ละตี้ แต่ละตี้ ญาติโยมศรัทธาทำบุญไป สร้างบารมีไปเตื้อน้อยเตื้อน้อย เป๋นก๋านสั่งสมไป ขอหื้อแสงธรรมจงเถิงแก่ข้าพเจ้า พระสัมมาสัมพุทธเจ้าเตสน์เตสนาธรรม พระสงฆ์นำมาบอกกล่าวญาติโยมศรัทธาท่านผู้ฟัง เพราะฉะนั้นธรรมเหล่านั้นหื้อเถิงแก่ข้าพเจ้าโตย เนี่ย เฮาเอาสิ่งตี้ดีเข้าใส่ตั๋วเก่าแล้ว ญาติโยมศรัทธา บริจาคไป ทำบุญยกมือไหว้สาธุ เปิ้นบริจาคทำบุญ สาธุ ดีแล้ว สาธุ สาธุเน่อ ดีแล้ว ดีแล้วนี่ เนี่ย ศรัทธาสาธุชนท่านผู้ฟังตังหลาย ชีวิตมันมีก้าแบบนั้น ญาติโยมศรัทธาท่านผู้ฟัง วันนี้ก็เข้าใจ๋ว่าคนถ้าจะฟังน้อยลงไป เพราะว่าบางคนต้องไปวัดไปวา ไปนอนวัด ส่วนใหญ่ตี้ฟังปัจฉิมวัย เป๋นคนตี้วัยป๋ายๆ ไปแล้ว ญาติโยมศรัทธาท่านผู้ฟังตังหลาย เมื่อชีวิตป๋ายๆ ไปแล้วเนี่ย ญาติโยมศรัทธา นะ ก็ต้องไปวัดไปวา วันนี้นะ ท่านผู้ฟังอาจจะฟังน้อยลงไป เพราะต่างคนต่างต้องไปนอนวัดนอนวา อย่างน้อยวัดนึ่งหลายสิบคนนะ แต่ละวัดหลายสิบคนนะ หลายสิบคน บางเตื้อ 10 ไป 20 ไป เป๋นต้น ไปนอนวัดนอนวา ไปสร้างบารมี เมื่อไปนอนวัดนอนวานี่ ต๋อนบ่ายแบบนี้อาจจะบ่มีโอกาสได้ฟังธรรมะ บางคนอาจจะเอาวิทยุไปตวย ก็บ่ฮู้นะ เมื่อว่างก็เปิดฟังธรรมะไป อันนี้ปล่อยโอกาสเวลาบ่หื้อเสีย สร้างบารมีไว้กับตั๋วเก่า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หลายคนตี้ทำแบบนี้ เวลาไปวัดบางเตื้อ พอมีเวลาช่วงปุ๊บ เปิดฟังธรรมะนะ สร้างบารมีกับตั๋วเก่าในก๋านฟังธรรมะเนี่ย ญาติโยมศรัทธาท่านผู้ฟังสาธุชนตี้ฟังธรรมะเนี่ย จะมีความเข้าใจ๋ ตักตวงเอาสิ่งตี้ดีงามเข้าในหัวใจ๋ตลอด เพราะฉะนั้นจะก๋ายเป๋นคนดีบ่ฮู้สึกตั๋วนะ เหมือนกับว่าถุงนั่นน่ะ เป๋นถุงตี้ดีดี อย่างตี้บอกไปแต่ต้นๆ ว่า อยู่ตี้เฮานี่แหละ ทุกอย่างขึ้นอยู่ตี้เรานะ อยู่ตี้เฮานี่แหละ ว่าเฮาเนี่ยจะเอาหื้อมันอย่างใด ถุงนี้จะฮ้องจื้ออย่างใด จะต้องใส่สิ่งนั้นๆ ลงไป คนเฮาเหมือนกั๋น จะหื้อจิตใจ๋เป๋นจาใด จะต้องเอาอะหยังใส่หื้อเปิ้น ใจ๋เฮาก็จะต้องใส่สิ่งนั้นๆ หื้อเปิ้น ผ่อสิ่งนั้นๆ เป๋นประจ๋ำ ฟังสิ่งนั้นๆ เป๋นประจ๋ำ อย่างฟังธรรมะเป๋นประจ๋ำ มีความฮู้ มีความเข้าใจ๋ ก็จะได้ปฏิบัติก๋ายวาจาใจ๋ไปในตางตี้ดี อย่างฟังธรรมะเป๋นประจ๋ำเป๋นต้น แต่ถ้าว่านะ ญาติโยมศรัทธาสาธุชน ถ้าเฮานะ ฟังสิ่งตี้บ่ดีตลอดเวลา ไปหันคนด่ากั๋นนะ นึกภาพสิ่งตี้บ่ดีตี้ผ่านไปแล้ว ภาพตี้สลดหูสลดใจ๋ ภาพตี้ทำหื้อคนทำร้ายซึ่งกั๋นและกั๋น ภาพอุทกภัยพ่อง ภาพสิ่งตี้มีทำหื้อหดหู่ใจ๋นี่ ใจ๋จะเหี่ยวเฉาลงไป พอนึกภาพเหล่านี้จิตจะเหี่ยวแห้งลงไป จิตใจ๋จะบ่ดีนี่ แสดงว่าเฮาเปิดต๋าใส่ของตี้บ่ดีลงไปตี้ใจ๋ ใจ๋เหล่านี้จะบันทึกไว้เป๋นภาพนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธาจะต้องใส่ของตี้ดีๆ ลงไป เพราะฉะนั้นจะใส่บ่ใส่อยู่ตี้เฮานี่แหละ ขึ้นอยู่ตี้เฮา ขึ้นอยู่ตี้ตั๋วเก่านะ ญาติโยมศรัทธาท่านผู้ฟังสาธุชน เพราะว่าชีวิตของคนเฮานี้อย่างตี้บอกไปนะ ก๋านได้มาสู่ในโลกนี้ โอ้ ยากนักหนา ก๋านสร้างบารมีบ่ใจ้ของง่าย แต่ต้องใจ๊ความอดทน ขันติบารมีจะทำหื้อคนงดงามสง่าท่ามกลางสังคมในโลกนี้และโลกหน้านะ อันนี้คือขันติ ความอดทน สงบเสงี่ยม ขันติ มีความอดทน อดทนต่อสิ่งตี้อดทนได้ยากนะ อดทนต่อสิ่งตี้อดทนได้ยาก บางเตื้อกั้นอกกั้นใจ๋นะ มันต้องอดทนนะ ถ้าบ่อดทนมันอยู่บ่ได้ บางทีอะ ต้องอดทนสิ่งตี้อดทนได้ยาก อย่างเป๋นป้อแม่เป๋นต้น บางทีฮู้อยู่ว่าลูกบ่ดีนะเนี่ย บางทีน้ำต๋าต้องแอบไปตกตี้ในตี้นอนคนเดียวนะ ลูกทำหื้อป้อแม่จ๋ำอกจ๋ำใจ๋ แต่ป้อแม่นี่อดทน อดทนแล้วอดทนเล่านะ อดทนนะ อดทน อันนี้บ่ผลีผลาม บ่โวยวาย ก็ก้อยอู้หื้อลูกเต้าหลานเหลนฟังไป ลูกเอ๋ย อันนั้นบ่ถูกเน่อ อันนี้บ่ดีเน่อ นี่ความอดทนของป้อแม่ ทำหื้อป้อแม่สองคนนั้นเป๋นคนตี้สง่างาม ท่ามกลางสายต๋าของผู้คนด้วยความอดทนเป๋นตี้ยิ่ง อันนี้เปิ้นว่าอดทนสิ่งตี้อดทนได้ยากนะ อดทนสิ่งตี้อดทนได้ยาก ญาติโยมศรัทธา แล้วเฮามาตัดสินใจ๋เฮาแต่ละวันตี้ผ่านไป เฮาได้อดทนสิ่งตี้อดทนได้ยากอะหยังพ่องนะ โดยเฉพาะเป๋นป้อแม่คนนี้สุดยอดแน่นอนเลยทีเดียว ว่าอดทนสิ่งตี้บุคคลอดทนได้ยาก โดยเฉพาะอดทนต่อลูกเต้าตี้ทำหื้อช้ำอกช้ำใจ๋ก็มีบ่น้อยเหมือนกั๋น แต่ด้วยความอดทนต้องก๋านหื้อลูกเป๋นคนดี บางเตื้อบางครั้งอาจจะบ่ได้ดั่งใจ๋ เมื่อบ่ได้ดั่งใจ๋ก็ต้องกล้ำกลืนอดทนไปนะ บ่ผลีผลามบ่หยัง พยายามไปวัดไปวา ชะเล้าชะโลมจิตใจ๋ด้วยหลักธรรมะ หื้อจิตใจ๋ชุ่มชื่นยินดีเข้ามาแตนตี้ แตนตี้จะขมขื่น จิตใจ๋ขมขื่น อดทนอยู่ด้วยอดทนสิ่งตี้ยากก็จริง แต่ถ้าเอาหลักธรรมะกำสอนเข้ามาสู่ห้วงหัวใจ๋ อันนั้นแหละศรัทธาสาธุชนท่านผู้ฟัง เอาอดทนสิ่งตี้ได้ยาก และนำสิ่งตี้ดีเข้ามาสู่ในห้วงหัวใจ๋ ญาติโยมศรัทธาท่านผู้ฟังสาธุชนคนดี เมื่อญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มีโอกาสอดทนสิ่งเหล่านี้ เฮาก็จะได้เป๋นคนตี้อดทนสิ่งตี้ผู้คนอดทนได้ยาก แล้วจะเป๋นบุคคลตี้หาได้ยาก จะเป๋นบุคคลตี้ดี ตี้งามยิ่งท่ามกลางสายต๋าของผู้คน เทพเทวดาตังหลาย ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย เฮาก็ต้องพยายามเน่อ พยายามสร้างบารมีกับตั๋วเก่าแบบนี้นะ เป๋นบุคคลตี้หาได้ยากสักคนนึ่ง หื้อแก่ลูกเต้า แก่สังคม แก่ครอบครัว แก่หมู่บ้าน ยิ่งหมู่บ้านมีวัดมีวา อย่างวันศีลวันธรรม อย่างตี้บอกวันนี้ เป๋นวันธรรมสวนะ วันศีลวันธรรม เฮาก็พยายามสร้างบารมีกับตั๋วเก่า อดทนนะ เถิงบางทีอาจจะไปยาก ไปมีอุปสรรคตี้ขัดขวาง ขออภัย ขออภัย มีอุปสรรคตี้ขัดขวางบางที แต่ต้องพยายามฝ่าฟัน พยายามแก้ไข จะไปหื้อได้ บางคนจะไปได้ เตรียมตั๋วไว้ วันพูก วันฮือนี่วันศีลเนาะนี่ นึกขึ้น เออ เนี่ย พอวันพระจะมาเถิง อย่างวันนี้มาเถิงแล้ว ตั้งแต่ตะวาวันซืนแล้ว เตรียมตั๋วไว้แล้ว อันนี้จิตนะ ก็อยู่กับสิ่งตี้ดีนะ ศรัทธา จิตมีตี้อยู่ จิตมีตี้เกาะ จิตมีตี้ยึด จิตมีตี้เหนี่ยวนะ ศรัทธาสาธุชนท่านผู้ฟัง จิตมีตี้ยึด มีตี้เหนี่ยวนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อจิตมีตี้เกาะ จิตมีตี้ยึด จิตมีตี้เหนี่ยว จิตนั่นก็ได้สบาย เพราะมีตี้ยึดตี้เหนี่ยว อย่างไปวัดวันศีลนี่ ปออยู่ตี้ไหน ถ้าเลยวันศีลไปแล้ว บอกว่าทำมาหากิ๋นไปต๋ามธรรมดา เพราะทุกคนก็มีหน้าตี้ ทำไปเต๊อะนะ ก๊าขายพ่อง เก็บผักไม้ไส้เครือ เลี้ยงลูกเต้าหลานเหลนไป ทำไปนะ สร้างบารมีไป แต่พอใก้เถิงวันศีลนึกขึ้นแล้วนะ นึกขึ้น อย่างบางคนน่ะ มาเจ๊ามาเอาละ ถวายข้าวพระพุทธละ ได้พุทธานุสติ จิตมันเกาะอยู่กับสิ่งเหล่านี้เนี่ย จิตมีอานุภาพตี้ดีงามมาก หายากอย่างยิ่ง ศรัทธาสาธุชนท่านผู้ฟัง คนดีกู้คนตี้ฟังรายก๋านธรรมะ บางคนอาจจะผ่อตางเฟซบุ๊กไลฟ์ วันนี้อาจจะผ่อบ่นัก เพราะว่าต้องไปวัดไปวา เวลาเปิดวิทยุ เปิดโทรศัพท์บ่มี ต้องฟังธรรมะ ต้องไปสวดมนต์ ต้องนั่งสมาธินะ ผ่อย้อนหลังก็ได้นะ ญาติโยมศรัทธาท่านผู้ฟังตังหลาย เป๋นวาสนาของญาติโยมศรัทธานะ แม้บ่ได้ฟังวันศีล เฮาก็มีโอกาสฟังได้ มีโอกาสผ่อย้อนหลังได้สบายสบาย สาธุชนท่านผู้ฟังตังหลาย เนี่ย อย่างวันนี้เป๋นต้น มีโอกาสแล้วศรัทธานะ ทำไปเต๊อะนะ เวลาก็ไล่มาติ๊กๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลายนะ เพราะฉะนั้นจะไปลืมเน่อ เอาถุงตี้จะใส่ของนี่ใส่ดีๆ นะ จะใส่หยัง ใส่ถุงเงินก็เป๋นถุงเงินเน่อ ใส่ถุงคำก็เป๋นทองคำ ถุงทองคำนะ เหมือนกับคนใส่ของตี้ดีก็เป๋นคนดีนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย อยู่ตี้เฮาจะใส่ของอะหยังนะ ถ้าใส่อะหยังไปก็เป๋นของอันนั้นนะ เปิ้นจะฮ้องว่าถุงอันนั้น คนอะหยังก็จ้างเต๊อะ ถ้าเฮากึ๊ดดี อู้ออกมาดี ทำดีก็ว่าเป๋นคนดี ถ้ากึ๊ดบ่ดี อู้บ่ดี เปิ้นจะว่าเป๋นคนชั่ว เหมือนกับว่าถุงตี้อู้ฟังเนาะ นะ เวลาใก้เข้ามาแล้ว ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม เข้ามาตี้ห้องส่งปอดีปอดีนะ ท่านพระครูอภิวัฒน์จะได้อู้จ๋ากับญาติโยมศรัทธาในช่วงต่อไปแถม ญาติโยมศรัทธาท่านผู้ฟังสาธุชนคนดีตังหลาย สาธุ ญาติโยมได้ฟังท่านอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้หื้อธรรมะกับศรัทธาญาติโยม ในเวลาชั่วโมงป๋ายแถม 15 นาที ต๋อนนี้เวลา 4 โมงกับ 15 นาที วันนี้เป๋นวันพระวันศีล ท่านอาจารย์วรรณชัยท่านก็ยังเสียสละเวลามาปบปะศรัทธาญาติโยมท่านตังหลายตางสถานีวิทยุ ซึ่งวันนี้ก็เป๋นวันสำคัญ เป๋นวันพระวันธรรมสวนะ บ่เต้าแต่นั้นญาติโยมบางท่านก็อาจจะเลิกจากก๋านฟังธรรมตี้วัด บางท่านก็อาจจะบ่ได้ไปวัด แต่ว่าเปิดวิทยุฟังอยู่ตี้บ้านตี้จองก็ขออนุโมทนา ก่อนตี้จะได้เปิดสายหื้อศรัทธาญาติโยมได้โทรศัพท์มาถามปัญหาแลกเปลี่ยนเฮียนฮู้ ก็แจ้งข่าวประชาสัมพันธ์ เนื่องจากว่าตางคณะศิษยานุศิษย์จะได้จัดทำบุญแสดงมุทิตาจิต ทำบุญอายุวัฒนมงคล 70 ปี๋ 50 พรรษา พระเดชพระคุณพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ ในวันตี้ 1 กันยายน 2562 ในเวลา 9 โมง จะได้จัดตี้วัดดอยสัพพัญญู อำเภอแม่วาง จังหวัดเจียงใหม่ ฉะนั้นก็เจิญจวนศรัทธาญาติโยมท่านผู้ฟังตี้ว่างเว้นจากภารกิจก๋านงาน บ่ได้ไปตี้ไหน ก็ขอเจิญจวนมาร่วมแสดงมุทิตาจิต น้อมแสดงมุทิตาจิต ทำบุญอายุวัฒนมงคล กับพระเดชพระคุณหลวงป้อพระธรรมเสนาบดีตวย ตี้วัดดอยสัพพัญญู ญาติโยมท่านตังหลายตี้เฮาได้ยินได้ฟังสถานีวิทยุก็ เพราะว่าก๋านมองก๋านไก๋ของพระเดชพระคุณหลวงพ่อ ซึ่งตั้งสถานีวิทยุขึ้นมา หื้อพระสงฆ์องค์สังฆเจ้าได้เผยแผ่ธรรมะ มีโอกาสได้ขยายธรรมะไปเถิงบ้านเถิงจองศรัทธาญาติโยม หลายสิบปี๋แล้วตี้ญาติโยมได้ยินได้ฟังคลื่น 96 นี้ ได้เผยแผ่ธรรมะไปทั่วเจียงใหม่ละปูน ญาติโยมเมื่อมีงานบุญงานกุศล บ่ว่าตี้ไหนตังใด ญาติโยมก็ได้ยินข่าว ครูบาอาจ๋ารย์ก็เอาข่าวสารต่างๆ มาแจ้ง โดยตี้มีสถานีวิทยุนี้เป๋นตั๋วสื่อ หื้อหมู่เฮาตังหลายได้มาฮู้จักกั๋น ตึงพระเจ้าพระสงฆ์แล้วก็ศรัทธาญาติโยม เมื่อเถิงวาระโอกาสทำบุญอายุวัฒนมงคล แสดงมุทิตาจิต ญาติโยมก็ร่วมด้วยจ้วยกั๋น มีโอกาสสละเวลาได้ก็เจริญปอน บางท่านถ้าว่าบ่ได้ไปในวันตี้ 1 ก็จะไปวันตี้ 31 ก็ได้ หาโอกาส ถ้ามีโอกาสได้ขึ้นไปบนวัดพระธาตุดอยสุเตพก็ไปกราบหลวงป้อ ก็อวยปอน แล้วก็บอกว่า เออ ได้ฟังวิทยุก็ย้อนตี้บุญบารมีตี้พระเดชพระคุณหลวงป้อได้ก่อตั้งสถานีวิทยุ FM 96 นี้ขึ้นมา หื้อพระเจ้าพระสงฆ์ หื้อตุ๊ลูกตุ๊หลานได้มาเผยแผ่ธรรมะ หื้อป้อแม่ศรัทธาญาติโยมได้ความสบายอกสบายใจ๋ ได้ฮับฟังสถานีวิทยุอยู่ตี้บ้าน เหมือนกับก๋านได้ฟังพระเจ้าพระสงฆ์ตลอด บ่ว่าก๋างวาสาออกวาสา ตั้งแต่เจ๊า 96 นี่ออกอากาศ24 ชั่วโมง ญาติโยมเปิด นี่ก้า จื้อเม็ดนี่ กิ๋นยาเม็ดเดียวเมื่อย 3 วัน วิกรม วัดปากตางเจริญ มีความสำคัญอย่างใด ตี้มาตี้ไป พระรัตนตรัยครบพอดีวันวิสาขบูชา เออ วันวิสาขบูชา เออ ไปแจ้งกั๋นเนาะ เออ แม่นเนี่ย เอาไหม วันวิสาขะแน่นอน ครับ วันวิสาขะ ถ้าเข้าพรรษาเป๋นวันอาสาฬหบูชาเนาะ เออ แม่น มาฆะนี่เป๋นวันพระธรรม วิสาขะนี่เป๋นวันพระพุทธ วันอาสาฬหะนี่เป๋นวันพระสงฆ์ มาฆะนี่เป๋นวันพระธรรม คือพุทธเจ้าประกาศโอวาทปาติโมกข์นี่เนาะ วางแนวนโยบายว่าจะเอาเผยแผ่กั๋นแนวนี้เน่อ ฮ้องมาประชุมกั๋น แถลงนโยบาย ถ้าเป๋นวันวิสาขะนี่ก็เป๋นวันพระพุทธเจ้าอะ ประสูติ ตรัสรู้ ตะกี้ผมเล่าผิดไปนะ เล่าว่ามันเป๋นวันอาสาฬหบูชา อ๋อ เออ ครับ ขอโต้ษด้วย ฟังแล้วบ่ครบ เอาครบเหียหน้อย เอาครบเหียหน้อย เอาครบตั้งแต่ประสูติอะ ก่อนจะมาเป๋นพระพุทธเจ้านี่ เปิ้นเป๋นโพธิสัตว์ก่อนเนาะ สมัยนั้นตะกี้เป๋นวัน ครับ เป๋นวันอาสาฬหบูชาไป อ๋อ เข้าพรรษา เข้าพรรษาไป ครับ จ๋ำผิด เนี่ย มันเบลอเหมือนกั๋นนะ เออ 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 วันอาสาฬหบูชานี่เป๋นวันพระสงฆ์ คือมีพระสงฆ์ครบวันนั้น คือตี้พระองค์ได้แสดงธรรมจักร ตี้ว่านี่เป๋นวันวิสาขะเนาะ ครับ ลืมไป เออ เป๋นวัน วิสาขะ เออ ลืมไป ก็เป๋นหยัง แสดงว่า เออ เฒ่าแล้วเนี่ย อู้ไปจัดเมิน เออ เอ๊ะ อาจ๋ารย์ก็บ่ตั๊กอะ ก็ปล่อย มันก่ำลังม่วนอะ เพลินไปก็ปล่อยฟังไป ตะกี้เป๋นเอ้ย เป๋นกำ แสดงธรรมจักรไปอะ ครับ ตี้จริงบ่ใจ้เนาะ ครับ เป๋นวันอันอาสาฬหบูชา ตะกี้เป๋นวันอาสาฬหบูชา ครับ แต่ถ้าวันเนี้ย วันตี้พระองค์ประสูติตรัสรู้ปรินิพพานวันวิสาขะ โอ้ ผิดไปแต่รุ่นเนี่ย ครับ เป๋นหยัง เขาว่า โอ้ ทำไม ฟังไปแล้วบ่ตั๊กกั๋นนะ งั้นม่วนลอ เออ บ่ ฟังก็เพลินไปเนี่ย ได้ ครับ เปิ้นว่าต๋ามน้ำอย่าง เออ บ่ได้ต๋ามน้ำ บ่ได้ ฮะ บ่ได้ บ่ได้ ฮะ อันก่ะ เรื่องนี้บ่ได้ ยกมือเลยบ่ ยกมือก่ะ ขอประท้วงเนี่ย ประท้วง ใหญ่ๆ เปิ้น ก่ำลัง แก้ตั๋วเน่อ แก้ตั๋วเน่อ ศรัทธาเน่อ บ่ใจ้เน่อ แต่กี้เป๋นวันอาสาฬหบูชา ว่าไปจะยืดยาว เปิ้นก่ำลังม่วน อู้ม่วนอยู่ก่ะ ครับ ปุ้นก่อนเน่อ แถม 2 เดือนก่อน แม่น เข้าพรรษาเนาะ เข้าพรรษา ตี้ ครับ ตี้พระอัญญาโกณฑัญญะได้ฮู้นั่นน่ะ แต่ก็เอ่ยเหมือนกั๋น ตะเกียเอ่ยเหมือนกั๋นว่า 3 วันนี้พอดีเนาะ ว่าวัน ครับ ประสูติตรัสรู้ปรินิพพาน ครับ แต่ถ้าพวกเฮาตังหลายมีเฟซเก่าๆ เองนะ ครับ ไปดูก็ ทวนเนาะ ทวน ทวน จะมีครับ สุมาเต๊อะนะ มันว่าแต่กี้ ครับ เอาไปเอามาเป๋นวันอาสาฬหบูชา ปุ้นไป ปุ้นไป ศรีปัตตนมฤคทายวัน เป๋นหยัง ปฐมสาวกปุ้น นี่พระองค์ก่ำลังจะตรัสรู้อยู่ ครับ เอาวิสาขานี่ก่อนจะมาเป๋นพุทธเจ้านี่ จาติสุดท้ายเปิ้นเป๋นหยัง เป๋นพระเวสสันดร เป๋นโพธิสัตว์ เป๋นโพธิสัตว์ จากจบ เฮาเอาย่นย่อเนาะ จบพระเวสสันดรแล้วก็ไปบำเพ็ญบารมีบนสวรรค์ปุ้นแถม บ่ อันนั้นเสวยวิมุตติ เสวยสุข เดี๋ยว เป๋นสันดุสิตเทพบุตร เป๋นพระราชาบนสวรรค์จั๊นดุสิตเนี่ย ก่อนนั้นก็คือไปเป๋นเทวบุตรเทวดานั่นเองเนาะ ถ้าอาจ๋ารย์ว่านับอายุตั้งแต่พระเวสสันดรไปถึง ครับ พอถึงเจ้าชายสิทธัตถะ อาจ๋ารย์ว่าอายุกี่ปี๋ โอ้ หลายแสนปี๋ก่ะ จะลองภูมิหน่อยเหรอ เป๋นกัปก่ะฮะ เป๋นกัปก่ะ กัปเมินไป อ๋อ มีกี่ อายุของโพธิสัตว์จาติสุดท้ายตี้อยู่ ครับ สวรรค์ชั้นดุสิตนี่นะ 4,000 ปี๋ติ๊บ โอ้ 4,000 ปี๋ติ๊บของสวรรค์ชั้นดุสิต เทียบกับมนุษย์ เทียบมนุษย์เฮาเต้าใด 576 ล้านปี๋ ก่อนไดโนเสาร์ก่อนนะ อ๋อ ไดโนเสาร์ ต้านบอกว่าตี้อยู่ในโลกมนุษย์นี่นะ ครับ อายุระหว่าง 60 ล้านปี๋ถึง 200 ล้านปี๋ ช่วงเนี้ย ครับ ช่วงตี้ไดโนเสาร์อยู่นะ พระเวสสันดรก่อนนั้นก่อนนะ อ๋อ นักวิทยาศาสตร์ยังค้นบ่ถึงเตื้อ บ่ถึง บ่ถึง ครับ สัตว์ไดโนเสาร์นี่เป๋นฟอสซิลนะ ก่อนฟอสซิลเนี่ยอาจจะก๋ายเป๋นน้ำมันเป๋นหยังก็ได้ ครับ ยุคของพระเวสสันดรนะ ก่อนนั้นก่อน อ๋อ แล้วก็เปิ้นก็ไปบำเพ็ญปุ้น บ่บำเพ็ญก็เสวยสุข เสวยสุขปุ้นรอเวลา รอเวลาเต๋มแล้วไอ้ก่ะ แล้วก็ พอมาแสนปี๋สุดท้ายเนี่ย เรียกว่ามหาวิโลกนะว่านะ ครับ เตวดาอินทร์พรหมตังหลายก็ มาเป๋นเจ้าชายสิทธัตถะนี่นะ ยังบ่ถึงเดี๋ยวก่อนแสนปี๋นะ อ๋อ ครับ หมู่เตวดาอินทร์พรหมตังหลายเขาสงสัยเรื่องมงคลเนี่ยก่ะ ก็ไปอาราธนาสันดุสิตเทพบุตรว่า ครับ ว่าอะหยังตี้เป๋นมงคล พระองค์ก็บอกว่า รอพระองค์ตรัสรู้ก่อนจะมาบอกหื้อเองอะ ครับ มหาวิโลกนะคือพระองค์เล็งข่ายญาณของโพธิสัตว์จาติสุดท้ายเนาะ ครับ ว่าพระองค์จะไปเกิดตี้ไหน ตระกูลนั้นใดพ่องเนี่ย ครับ ป้อแม่จื้อหยัง ตระกูลใด ถ้ายุคใดสมัยใด พราหมณ์เป๋นใหญ่ พระองค์จะ ประเทศเนาะ ประเทศดินแดนใดอะหยังใดเนาะ หันมาก่อนละ 100,000 ปี๋ หันมาก่อนได้ เล็งผ่อแล้ว ครับ นั่นต๋ำราตี้พระอัญญาโกณฑัญญะตี้ยกนิ้วมือนิ้วเดียวน่ะ ครับ ว่ามหาสัตว์เจ้าเนี่ย จะได้เป๋น จาติสุดท้ายอีกนะ จะได้เป๋นพระพุทธเจ้าไอ้นะ นึ่งเดียวเนี่ย ต๋ำราเนี่ยสืบทอดมาจากมหาวิโลกนะเนี่ยนะ อ๋อ ครับ เตวดาอินทร์พรหมแล้วเขาเกียมกั๋นแล้วเหรอ ครับ สุมา เฮายกตั๋วอย่างหน่อยเนาะ ครับ สมัยเมื่อรัชกาลตี้ 10 ต๋อนนั้นยังเป๋นเจ้าฟ้าชายอยู่อะ ครับ มาตี้วัดสิรินี่ สิริมังคลาจารย์ วัดสิรินี่ทำอนุสาวรีย์ของสมเด็จย่า ครับ สมเด็จย่ามาสร้างวัดนี่เหรอ ต๋อนตี้ในหลวงรัชกาลตี้ 9 มันสร้างเขื่อน ครับ คนก็หนีน้ำท่วมกั๋นเองอะ เนาะ สมเด็จย่ามาเป๋นประธานฝ่ายฆราวาสเนาะ หลวงปู่เขาก็ หลวงปู่ทอง ครับ มาเป๋นประธานฝ่ายตุ๊เจ้าเนี่ย ครับ มาสร้างวัดตี้นี่แล้วก็ ต๋อนหลังมาก็ศรัทธาตังหลายตังบ้านตังเมืองเปิ้นทำอนุสาวรีย์สมเด็จย่าว่า ครับ ได้มาตี้เนี่ย เจ้าฟ้าชายต๋อนนั้นเนาะ รัชกาลตี้ 10 อะ ครับ มาเปิดอนุสาวรีย์ หมู่เตวดา หมู่ ไม่ใช่เตวดา ทหารมาเคลียร์กั๋นเป๋นเดือนๆ นะ ต๋อนนั้น ครับ ตุ๊ปี้น้อยเป๋นตุ๊หลวงเนาะ ครับ เปิ้นมาเคลียร์พื้นตี้มาผ่อสะปะ บ่หื้อได้ระเคืองยุคลบาทของพระเจ้าอยู่หัวเปิ้นเนี่ยเนาะ ครับ หื้อเรียบร้อยดีงาม เรียบร้อยดีงาม ครับ มา อันนี้ขนาดเหมือนกับเจ้าในเมืองมนุษย์เนาะ ครับ เปิ้นยังมาเคลียร์กั๋นเป๋นเดือนๆ นะ อันนี้มหาสัตว์เจ้าเหมือนกั๋น โพธิสัตว์เจ้าจะมาได้เป๋นพระพุทธเจ้าเนี่ย จะนำมาเป๋นครูของโลกเนี่ย เตวดาอินทร์พรหมนี่เขาฮู้กั๋นหมดหรอ ครับ เปิ้นก็เลยมาเคลียร์กั๋น เคลียร์พื้นตี้เนี่ย 100,000 ปี๋อะ มาเคลียร์ โอ้ เกียมพื้นตี้ไว้ก่อน เกียมพื้นตี้ เกียมคน เกียมหยังอะ ครับ ใผจะมาเกิดกั๋นต๋อนใดต๋อนใด เปิ้นมี เปิ้นมี เนี่ย มหาวิโลกนะเนี่ยนะ หื้อเหมาะสมเนาะ จะหื้อเหมาะสมกับ ครับ องค์มหาสัตว์เจ้าอย่างใด ต้องเคลียร์กั๋นก่อนเนี่ยก่ะ ครับ ต้องไปอ่านปฐมสมโพธินะ จะหันความละเอียดของเรื่องราวหมู่นี้ ครับ อ่ะ อาจ๋ารย์อย่าว่านะครับ ก็มาเอานะ มาเอาปฐมสมโพธิ เอาเดียวเนี่ย เอาปฐมสมโพธิเนี่ย ก็เอาชั่วโมงเนี่ยนี่ เออ ชั่วโมงเนี่ย เออ ทีนี้เปิ้นก็ไปเสวยสุข เสวยอันบนสวรรค์ เสร็จแล้วก็เมื่อเหมาะสม 576 ล้านปี๋ ครับ 4,000 ปี๋ติ๊บของชั้นดุสิตเต็มอายุขัยเลย ครับ เมื่อเหมาะสมแล้วก็มา มา เป๋นวรรณะกษัตริย์ เพราะว่าเมืองมนุษย์เนี่ยจะมีวรรณะตี้สูงในยุคนั้นเองนะ ครับ ถ้ายุคใดตี้กษัตริย์เป๋นใหญ่ก็จะมาเกิดในตระกูลกษัตริย์ ครับ ถ้าเกิดยุคใดตี้พราหมณ์เป๋นใหญ่ก็จะมาเกิดในตระกูลพราหมณ์ สองวรรณะนี้เท่านั้นว่านะ อ๋อ ครับ ก็ยุคนั้นก็กษัตริย์เป๋นใหญ่ ก็มาปฏิสนธิในพระครรภ์ของพระนางสิริมหามายา พระนางสิริมหายาเนี่ยเปิ้นถือศีลก่อนหรอก ครับ เอาก็เริ่มต้นตอนนี้เลยครับ อันนี้ เอาเริ่มต้นตี้เจ้าชายสิทธัตถะมาปฏิสนธินี้ ก่อนนั้นก็คือพระนางสิริมหามายาเปิ้นก็ฝันเนาะ เปิ้นก็ก่อนจะฝันนี่เปิ้นต้องทำ เปิ้นปฏิบัติธรรมตวยกะ เอาอธิษฐาน อธิษฐานฮักษาศีล ถือศีล อุโบสถ นั่นกะ อ๋อ ทุกวันเดือนดับ เดือนดับ เดือนเป็ง ออก 8 ค่ำแฮม 8 ค่ำนี่นะ ครับ ว่าขอถือศีลอุโบสถ ครับ ต๋นบุญต๋นใดก็ดีเนี่ย มันจะมาเกิดเนี่ย ครับ อ๋อ แล้วก็สิทธัตถกุมารก็มา ครับ มาในรูปของ สันดุสิตเทพบุตรอีกก็แล้วกั๋นเนาะ ครับ เป๋นเตวบุตรอยู่เนาะ เตวบุตรอยู่ มาในรูปของจ๊าง เข้ากำฝัน ถือดอกบัวมา ครับ เสร็จแล้วก็ปรากฏในพระครรภ์ อยู่ได้เมินไปเมินไปเถิงเวลาตี้ประสูตินะครับ ลองอาจ๋ารย์ลองโดยย่อความสำคัญ เวลากี่วันกี่วันตี้เปิ้นทำนายลักษณะมหาบุรุษตั้งจื้อก้าหยังก้า เขาเอาตั๋วนี้ มหาปุริสลักษณะ 32 ประก๋าน ครับ อนุพยัญชนะ 80 มงคล 108 นี้ จะมาพร้อมกั๋นหรอ ครับ จะมีนึ่งเดียวเองอะ อันอย่างใดครับ คือลักษณะของมหาบุรุษเอกของโลกอะ ครับ หั้นอัญญาโกณฑัญญะได้หันเถิงกับบอกว่าได้เป๋นพระพุทธเจ้าอย่างเดียว อันนี้ประสูติมาปุ๊บ ประสูติมาได้กี่วันครับ ธรรมเนียมต๋อนนั้นก่อน ว่าแม่ญิงไปอยู่ตระกูลผัวเนี่ย ต๋อน ต้องไปเกิด ประเพณีอินเดียนี่มีสองอย่างเนาะ เปิ้นต้องไปเกิดบ้านเกิดเมืองนอนปู๊นเนาะ แต่งงานแล้วไปอยู่กับผัวก็มี แต่งงานแล้วผัวมาอยู่ตระกูลเก่าก็มีอะ ครับ มีสองอย่าง ศัพท์เฉพาะเปิ้นก็มีนะ แต่ลืมไปละ ครับ แต่ว่าพระนางสิริมหามายาก็จะปิ๊กบ้านเกิดของตั๋วเก่าไอ้ครับ เมืองหยังครับ เมืองโกริยวงศ์ แล้วก็ไปเทวทหะ เทวทหะ ครับ ระหว่างตางน่ะกะ ระหว่างตาง เจ็บต๊อง ระหว่างตางเจ็บต๊องก็หื้อนางสนมหยังต่างๆ ไปต้อมผ้าต้อมหยังอะเนาะ ครับ แต่ว่าถ้าอู้เถิงอภินิหารหน่อยนะ ครับ คือเตวดาอินทร์พรหมตังหลายมาจ้วยกั๋นหมดต๋อนนั้นมัน พระนางก็ถือ ยื่นมือไป กิ่งไม้ก็ก้อมลงมา ไม้หยังครับ ไม้หยังบ่ฮู้นะต๋อนนั้นน่ะ อ๋อ ใจ้ว่าไม้สาระนี่มันใจ้กะ ไม้สาระนั้นปู๊นกะ ต๋อนนิพพานปู๊นกะ อ๋อ ตรัสรู้ อันนั้นไม้ลังทั้งคู่เนาะ ไม้สาระเนี่ยเนาะ อันเดียวกั๋น เออ ไม้สาระ อันเดียวกั๋น ไม้ลัง ไม้สาระ ต๋อนตี้นิพพานก็ไม้ลังเนาะ แต่ตรัสรู้นี่มันได้ไม้โพธิ์ ไม้สาระ ครับ อันนี้เมื่อประสูติมาแล้วเป๋นใดเปิ้นเถิงย่างพระบาทไปได้เจ็ดก้าว อันนี้ ครับ ถ้าอู้เถิงอภินิหารนี่นะ ครับ เปิ้นว่าอย่างนั้นจริงๆ จริงก่อ อย่าเดินได้ อย่างนั้น แต๊ก่อ จริงๆ และอีกอย่างนึ่ง ถ้าครูบาอาจ๋ารย์เปิ้นจะแม่ไปแหมหน่อย ครับ เอาเป๋นธรรมาธิษฐานก็ว่า พระองค์จะเผยแผ่ธรรมะของพระองค์ไปได้เจ็ดทวีปนะ ต๋อนนั้นเปิ้นฮ้องว่าทวีปทั้งเจ็ดนี่นะ ครับ อ๋อ ทั่วเลย ทั่ว ทั่วโลกไปเลย ทั่วโลกทั่วจักรวาลไปเลย ตี้จริงเจ็ดทวีปยังมันน้อยกว่า พระองค์ไปทั่วหมื่นโลกธาตุ แสนโลกจักรวาล แค่โกฏิจักรวาล อนันตจักรวาล ครับ นักวิทยาศาสตร์สมัยนี้ยังค้นบ่เถิงเด้อ ครับ กึ๊ดว่ามีโลกมนุษย์อย่างเดียวอะ ตี้จริงมนุษย์ต่างดาวมีทั่วจักรวาลหมดอะ อ๋อ พระองค์บ่ใจ้แผ่ไปบ่ดายหรอก แผ่ไปโผดสัตว์นะ ครับ อันนี้เมื่อประสูติแล้วก็ไปบ้านเกิดปู๊นกะ ก็ว่าไหว้ปิ๊ก ปิ๊กละ ไหว้ปิ๊ก ไหว้ปิ๊ก อ๋อ ไหว้ปิ๊ก อยู่ได้ 5 วันก็ ครับ เอามา มาตวายจื้อกั๋นละ จะเอาจื้อหยัง จะจื้อหยัง ครับ เชิญพราหมณ์ตังหลายหมู่ นั้น พราหมณ์มา นึ่งในนั้น คือต้านพระอัญญาโกณฑัญญะ ครับ ต๋อนนั้นหนุ่มอยู่เนาะ ต๋อนหนุ่ม ๆ ก็มาตายจื้อเสร็จแล้วก็ตายหลายอย่างอยู่ก้า คนหมู่นั้นเปิ้นตายกั๋น ครับ เปิ้น เป๋นกี่ข้อกี่ข้อ จะเป๋นกษัตริย์ก้า จะได้บวชก้า อย่าง เมื่อได้จื้อแล้วอะ แล้วก็หมู่นั้นตายเป๋นสองอย่าง เนาะ ถ้าอยู่ตังโลกก็ได้เป๋นพระเจ้าจักรพรรดิ ยิ่งใหญ่เลย ก็เนี่ยป้อเนี่ย ป้อจะสร้าง จะเป๋นช่างทาสีแล้วก็เนี่ย ครับ โอ้ เข้าล็อกละ ป้อจะเอาเป๋นแตนเมืองนี่แล้ว เพราะเปิ้นเจื้อกั๋นว่า ครับ อู้อย่างนั้นก็เป๋นอย่างนั้น เปิ้น เหมือนกับเปิ้น ครับ เหมือนกับเปิ้นลองกั๋นมาหลายอย่างแล้วเนาะ ครับ ก็แน่จริงๆ เองอะ ทีนี้พราหมณ์หนุ่ม อัญญาโกณฑัญญะ พราหมณ์หนุ่มนั้นก็มาฟันธงเลยเนาะ ฟันธงว่าบวชแน่ อีก บวชแน่ หมู่นั้น เอ๊ะ แล้วก็อสิตะดาบสกับพราหมณ์ฮะ พราหมณ์ตี้มาตั้งจื้อเนี่ย อาจ๋ารย์ว่าใผมาก่อน ไหน ตี้อาจ๋ารย์ของป้อเปิ้นน่ะ มาก็มาไห้แล้วเอาหัวไปจุตะพระบาทหั้นเนาะ อันไหนมาก่อน อาจ๋ารย์ อันนั้น 3 วันก็หา 3 วัน 5 วัน 7 วันเนี่ย 3 วันก่อนเนาะ ครับ มาหันเจ้าชายสิทธัตถะใค่หัว นั่นก็มันจะต๋ายไปก่อนแล้ว ใค่หัวเพราะว่าตั๋วเองได้ฮู้ว่าเนี่ยจะได้เป๋นพระพุทธเจ้า ครับ อุ้มก่อนเปิ้นนี่ก็ไห้ว่าบ่ปะตัน นะ ตั๋วเก่าเฒ่าแล้ว และเหตุใดว่ายังบ่ไปอยู่จั๊นพรหม รอฟังบ่ได้กา เหตุใดถึงไห้ว่า ครับ บ่ได้ฟังธรรม เพราะเปิ้นทำอรูปฌานได้ถึงชำนาญมากๆ เลยอะ ครับ จ๋นไปครองของใจ๋มันปิ๊กคืนบ่ได้อะ พอต๋ายปุ๊บก็ไปเป๋นอรูปพรหมเลย ครับ อันนี้เมื่อประสูติได้ 7 วันก็แม่ แม่ต๋าย พระนางสิริมหามายา สวรรคต ครับ สิ้นพระชนม์ไป ในนี้ก็พระเจ้าสุทโธทนะก็เอาพระนางประชาบดีมาเป๋นแม่เลี้ยง มาเลี้ยงมาดูแลใจ๋ใส่ ดูแลสิทธัตถกุมาร ตี้ทำหื้อพระเจ้าสุทโธทนะได้ อู้ง่ายคือได้ไหว้ลูกอะ หันปาฏิหาริย์สามเตื้อเนาะ ไหว้สามเตื้อ สามเตื้อ ครั้งตี้นึ่ง นึ่งต๋อนเกิดนะ ต๋อนตี้อันครูของเปิ้นน่ะ อสิตดาบสเนี่ย โอ้ เอาหัวไปจุเลยนะ เปิ้นนับถืออาจ๋ารย์เนี่ย เพราะอาจ๋ารย์มาไหว้ลูก ตั๋วเก่าก็ไหว้โดย ครับ ยกย่อง อันตี้สองก็คือเงา ต๋อน แลกนาขวัญ ใต้ต้นหว้า จรดนางครรภ์แลกนาขวัญ บ้านเฮาก็มีประเพณีของเจ้าฟ้ามหากษัตริย์ ต้องเป๋นขวัญใจ๋ของ ต้องเป๋นอะหยังวะ เปิ้นว่าเป๋น ขวัญข้าว คือขวัญข้าวไว้เนาะ ครับ แลกนาเนี่ย ครับ ก็ใก้ฤดูทำนาอีกอะ จะเข้าสู่ฤดูทำนาแล้วเนี่ย วันพืชมงคลเนี่ย ตระกูลของพระพุทธองค์เนี่ย ธนะ ธนะ โดยหลังเนี่ย ครับ ก็หมายความว่าตระกูลของตี้เปิ้นทำเกษตรอะ พืชพันธุ์ธัญญาหารเนี่ยเนาะ ลุ่มแม่น้ำคงคา ครับ อันนี้เจ้าชายสิทธัตถะนี่เปิ้นหลบไปนั่งสมาธิ ใต้ต้นหว้า ครับ แล้วก็แดดนี่ก็ส่องไปกับต๋ามปกติก็เงาก็ต้องไหลไปตวยเนาะ แต่เงาไม้หว้านี่บ่ไหลไปตวย ปกห่มอยู่หั้น ป้อก็คือพระเจ้าสุทโธทนะก็ไปเซาะตวยหาลูกแหละ ไปหันเข้าใส่เนาะ ไหว้ ไหว้ต๋อนนั้น อันนี้เฮาก็ตัดต๋อนมาเนาะ อันนี้คือต๋อน ครั้งตี้สามต๋อนปรินิพพาน ครับ อันนี้คือต๋อนประสูติ ช่วงประสูตินี่ บ่ใจ้ปรินิพพาน ต๋อนตี้พระองค์แสดงอะหยัง ครับ พระเวสสันดรน่ะ ครับ ต๋อนตี้ฝนห่าแก้วลงมาน่ะกะ ครับ ต๋อนประสูตินี่เปิ้นก็ใจ๊ระยะเวลาหลายหว่างปี๋ต่อปี๋นั้นปี๋นั้น เปิ้นก็เจริญเติบโต มีครู มีครูเรื่อยๆ จื้อ ครูวิสวามิตร ครับ มาสอนมาบอก แล้วก็มีอุปสรรคปัญหาอย่างต่างๆ โอ้ นักกะ ก็ถ้าญาติโยมใค่รายละเอียดก็ผ่อหนัง พุทธเจ้าศาสดาเอกโลก แต่หนังนี่เปิ้นจะแหม่ไปแบบหนังๆ นะ เปิ้นก็เคลือบเหียน้อย เคลือบเหียน้อย หื้อมีอรรถรสเหียน้อย แต่ครูของเจ้าชายสิทธัตถะนี่มีอาจ๋ารย์ตี้ ครับ ถ้าภาษาบ้านเฮาก็โปรเฟสชันนอลนะ คือ จั๊นยอดละ จั๊นยอด 18 ด็อกเตอร์ว่านะ คัดเอามาเลย 18 ด็อกเตอร์ 18 ศาสตราจารย์ เอามาสอน มาสอน เปิ้นเลยจบ 18 ศาสตร์ ทีนี้ต๋อนตัดสินใจ๋ตี้จะบวชเนี่ย ต๋อนนั้นเจริญวัยมาเถิงอายุ 16 17 แล้วเนาะ ก็พระเจ้าสุทโธทนะเปิ้นก็กั๋วแหละ กั๋วเจ้าชายจะออกบวชก็เลยยับแต่งงานเนี่ย เอาพระนางพิมพาหรือว่ายโสธราเนี่ย มาแต่งงานกั๋น ก็คือเคลียร์พื้นตี้ อย่างอาจ๋ารย์พระครูว่าน่ะ ไล่เก็บคนเฒ่า ไล่เก็บคนไข้ อย่างเดียวเนี่ยกะ มีปราสาทสามฤดู เอาไปกักตั๋วหมดเนาะ คนเฒ่า คนเมื่อย คนไข้ บ่หื้อออกมาเพ่นพ่าน สุมาเนาะ บ่ใจ้ว่าอินดู ครับ บ่ใจ้ว่าดูถูกฝรั่งเนาะ ฝรั่งบางเมืองลงข่าวนะ ครับ คนเฒ่าป่วยนี่เปิ้นบ่ฮักษา เพราะมันเต็มหมดอะ บ่เอาไว้ละ ต๋ายก็ต๋ายไปเลยอะ โอ้ เอา เพราะว่าเอายาไปกิ๋นตี้บ้านเถอะ มาน่ะ บ้านอื่นนะ บ้านอื่น เมืองนอกปู้นนะ ใจ้บ้านเฮานะ บ้านเฮานี่ โอ้ เอาปอเอาป่วยกั๋นนะ โอ้ 5,000 ก็ได้ เบี้ยยังชีพก็ได้ ยาหยังเปิ้นเอามาหื้อเถิงบ้าน เนาะ แจก ฝรั่งเขา กั๋น เปิ้นฮักษากั๋นละอ่อน ครับ วัยก๋าง วัยก๋าง หนุ่มๆ ครับ ได้มีภูมิต้านทาน ครับ คนเฒ่าบอกว่า บ่ไหวก็ป่อยไปเลย เพราะบ่ใจ้ว่าเปิ้นบ่นี่ บ่ใจ้ว่าบ่มีนะ มีตี้อยู่อะ ก็มันเต็มมาอย่างใดอะ เตียงก็บ่มีอะ โอ้ น่าเอ็นดูคนเฒ่า บุญ ฝรั่ง บุญตี้เฮาเกิดเมืองไทย นั่นกะ อันนั้น กันนี้หื้อจ๋ำไว้ จะไปเมืองนอก เกิดเจ็บไข้ได้ป่วย นั่นน่ะกะ เดี๋ยวนี้ไห้มาเนี่ย เนาะ ไห้มาเมืองไทยเนี่ย เดี๋ยวนี้ ยิ่งมาหันข่าวเมืองไทย คนป่วยลดลงเนี่ย กิ๋นก็ได้กิ๋นเนี่ย ถ้าอยากกักตั๋วกักโรงแรมชั้นหนึ่งก็ได้ ก็นั่น โอ้ ฝรั่งนี่เอาไว้แป๋งต้อมอยู่อะ เนาะ ขังรวมอะ เมืองไทยนี่ดีตี้สุด ไปบ้าเหอะฝรั่งเนี่ย พอ นั่นน่ะ พอเดียวนี่แหละ ครับ ต๋อนวิกฤตนี่แหละ โอ้ มันเอา แต่ บ่ใจ้ว่าตั๋วคูณมันนัก ครับ มันเอาบ่แป้ มันเอาบ่แป้ แต่ก็ประชากรนักตวย ป่วยกั๋นเป๋นแสนๆ อย่างใดอะ ถ้าว่าติดสองคนก็ไปสี่อะ จากสี่ก็ไปแปดอะ เพราะเขาบ่ใจ้ฟังกำเหมือนคนไทยเฮาหรอก ก็เปิ้นกักอะยังประท้วงอยู่อะ ประท้วงก็เดือดร้อนหื้อเปิ้นบ่ต้องกักบริเวณประชาธิปไตยอิสระเสรี อู้เรื่องไปสู่เดือดร้อนไปไหนน่ะ อู้เถิงเก็บคนนี่กะ อ๋อ พระเจ้าสุทโธทนะก็กั๋วเจ้าชายจะไปปะไปหัน ก็เลยบ่ต้องเอานอกวังแล้ว ก็แป๋งตี้อยู่หื้อได้กิ๋นได้อยู่เต็มตี้เนาะ ทีนี้เป๋นใด อะหยังไปดลใจ๋หื้อเปิ้นเถิงออก ละ ลองแล ล้อมแลมไปกะ อ๋อ จวนนายสันทะไป เฮาไปแอ่วแบบตี้เปิ้น ครับ บ่สร้างภาพเนาะ โพธิสัตว์เจ้าเปิ้นเป๋นคนตี้เปิ้น ถ้าบ้านเฮาอะ เปิ้นเป๋นคนตี้มีปัญญา ครับ เปิ้นฮู้ว่าไปแบบนี้มันบ่ใจ้ มันเปือก มันบ่ได้ มันเคลือบไว้อะ จะไปไหนบ่ได้ ป้อบอกว่าฟั่งไปเตื้อ จะไป ครับ เคลียร์ก่อนเนี่ย ไปแป๋งไปหยัง ก่อน ไปก็หันก็เป๋นช่างทาสีหมดอะ มันเป๋นก็สิ่งตี้เคลือบหมดอะ เพี้ยวหมดแล้ว อ๋อ เปิ้นอยากจะไปแบบหันแบบ ครับ ชีวิตจริงๆ อะ ไปตวยใผ ไปตวยนายฉันนะนะกะ กับม้ากันทกะ อ๋อ ม้ากันทกะนี่บ่ใจ้เตื้อ อ๋อ ม้านั้นออกบวชเลย ออกบวชเลย ต๋อนเนี้ย เพราะว่าพระองค์นี่มีเสี่ยวอยู่สองคนนะ อยู่ในวัง ฉันนะนี่เป๋นคนฮู้ใจ๋เนาะ เสี่ยว อันนี้เสี่ยวคนใจ๊ สหชาติ อันนี้เสี่ยวคนใจ๊ แล้วก็เสี่ยวคนตี้เป๋นลูกอำมาตย์คือ ครับ กาลุทายีอำมาตย์นี่เป๋น อ๋อ มีสองคนเนาะ ครับ เปิ้นเล่นตวยกั๋นอะ สามคนนี้เปิ้นเล่นกั๋นตั้งแต่อ่อนมา ครับ อันนี้ก็ตวยเสี่ยวไปละ ครับ เสี่ยวของเจ้าชายสิทธัตถะอันนี้ แต่ฐานะต่างกั๋นเนาะ ครับ คนนึ่งเป๋นคนใจ๊ คนนึ่งเป๋นลูกอำมาตย์เนี่ย ไปปุ๊บไปหันใส่หยังพ่องครับ แต่ว่าแก่เจ็บต๋ายนะกะ อันนี้เปิ้นฮ้องหยัง เทวทูต เทวทูต เทวทูตมาแสดงหื้อ อันนี้เทวทูตสี่ เทวทูตห้านี่คนละอันกะ อันเดียวกั๋นนะ อันเดียวกั๋นเนี่ย อ๋อ แก่เจ็บต๋าย นักบวช ถ้าเกิดนี่มาเป๋นเพศอะ เกิดมาเป๋น มาต๋อนหันราหุลเพศ ราหุลเพศ อ๋อ ก็ว่าอันใดก็ได้ อันนั้นก็ จะว่าเทวทูตสี่ก็ได้ เทวทูตสี่ก็ จะว่า เทวทูตห้าก็เพิ่มตี้ เพิ่มเกิดมา พระราหุลเกิดแท้ อ๋อ ครับ ทีนี้เมื่อไปหันเทวทูตแล้วก็เปิ้นก็สลดใจ๋ เปิ้นบ่ฮู้กำตอบ เปิ้นก็ถามนายฉันนะแหละ อันนี้หยัง นี่หยังเนี่ย คนเฒ่าเนี่ยเนาะ เฮาอย่าเฒ่าว่ะ แก่ แก่กั๋นเนาะ ครับ แล้วเฮาจะเฒ่าอ่ะ นายฉันนะเปิ้นก็ไปตอบไปต๋ามความจริงกั๋นเนาะ ก็เฒ่านะกะ เฒ่านะกะ ก็เฮายังบ่หันคนเฒ่า ป้อเก็บหมดว่านะ บ่ได้หัน ก็หันคนเจ็บแถม เอ้ย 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 เนาะ คนนี่หยังกั๋นน่ะ มันฮ้องนี่หยังน่ะ ไอ้เนาะ คนเมื่อย คนเจ็บไข้ ก็นี่วูบเลยเนาะ หันเลย อันนี้ปิ๊กมา เมื่อปิ๊กมาในวัง พระองค์เสด็จออกไปแล้วปิ๊กมาในวังก็เป๋นกำกึ๊ดแล้วกำนั้น เป๋นกำกึ๊ดก็จะไปลาเนาะ ไปหาละ หันราหุลกะ วันตี้ราหุลเกิดนะกะ ครับ ราหุลังชาตัง ราหุลัง อยู่บ่ได้แล้ว พันธนังนะกะ บ่วงเกิดแล้ว อยู่บ่ได้เนาะ พันธะเกิดแล้วเนี่ยก่ะ กำเนี่ย กำเนี่ย นี่คือของตั๋วนี้คือจิตเดิมเปิ้นถ้าจะไปเนาะ แต่ถ้าคนเดียวยินดีน่ะ ลูกหลานเกิด โอ้ ม่วนเนี่ย เอาไปอุลตราซาวด์หันเนาะ เอามาดีอกดีใจ๋เนาะ ภาษาเปิ้นบอก ลูกเต็มบ้านหลานเต็มเมืองเนี่ย ม่วนนะ ม่วนนะ คน นั่นน่ะ ลูกหลานจะมาเกิดนี่ม่วนเหรอ ครับ ม่วน โอ้ คนเฒ่าจึ้นนะ แต่มหาสัตว์เจ้าเปิ้นบ่ใจ้อั้น สลด เปิ้นหันแล้ว ใจ๋เลย สลด โอ้ มันอยู่บ่ได้ ตึงปึ๊ก แล้ว เข้าไปอย่างรุนแรงเลยอะก่ะ เอาแล้ว อยู่บ่ได้ อยู่บ่ได้แล้ว ไป ก็พระองค์ก็ออกคืนนั้นเลย คืนนั้นเลย ออกเดิ็กๆ เลย อันนี้แหละไปกับม้านี่แหละเนาะ ไปกับม้า ไป อันนี้ไปสามชีวิตเนาะ มีเจ้าชายสิทธัตถะ ม้ากันทกะ แล้วก็นายชนะ ถ้าอู้เถิงเทพตังหลายก็ ครับ ท้าวจตุโลกบาลทั้งสี่มากำตี๋นม้าเลยเอกอะ ก็นั่น คุ้มครองไปเลย บางตำราเปิ้นก็ว่าไปอย่างโวยนะ ไปอย่างโวยเนี่ย ตี้เปิ้นเขียนภาพติด เป๋นภาพจิตรกรรมเนาะ แต่หมู่วิหารเป๋นอย่างเหาะไปเลยนะ เหาะไปเลย เหาะไปเลย ต้องมี ต้องมี ท้าวจตุโลกบาลทั้งสี่กำตี๋นม้าด้วย อ๋อ แม่น อ๋อ ถ้าคนไหนบ่มีเทวดากำตี๋นม้าเนี่ย สลาบ่เติง เฮียนบ่จบ เปิ้นว่า สลาเขาบ่เติงแต๊ เฮียนมาบ่ คือ บ่เติง พรหมอะ เจ้าจตุโลกบาลทั้งสี่อะ แล้วทีนี้ก็ไปถึงฝั่งแม่น้ำ อโนมา ครับ อันนั้นพระองค์ก็ตัดสินใจ๋ ตัดสินใจ๋ตี้จะตัดเกศา แล้วก็มอบเครื่องทรงกษัตริย์เนาะ เอาหื้อนายชนะ เพราะว่าหื้อเธอเอาปิ๊กไป ตวยม้าเนาะ แล้วนายชนะว่าจะใดครับ ต๋อนนั้น นายชนะก็ปิ๊กไปก่ะ ปิ๊กไป ปิ๊กไปแล้ว ม้าก็ต๋ายเลยนะ อกแตกต๋ายมัน น่ะ บ่ากองลับสายต๋าไป ม้าก็ต๋ายเลย สหชาติ ครับ ต๋ายก่อนเปิ้น ต๋าย ม้านี่นะ ม้าต๋ายก่อนเปิ้น แล้วนายชนะก็ปิ๊ก อายุ 29 ปี๋ ครับ ม้าตั๋วเนี้ย นายชนะก็ปิ๊กไปในวัง อันพระเจ้าสุทโธทนะถามก่อ ก็ถามนะก่อ ลูกไปไหนเหีย ไปบวชละ นางสิริมหามายาได้ยินอย่างอั้นน่ะ ครับ ก็คราวนี้ส่งสายสืบไปละ ครับ ว่าถ้าเจ้าชายสิทธัตถะทำอย่างใด เปิ้นจะประพฤติอยู่ในวังอยู่อย่างอั้นน่ะ ครับ อดข้าวอดน้ำก็อดข้าวอดน้ำตวยอย่างอั้น ทำปฏิบัติต๋าม ปฏิบัติต๋าม แล้วก็ป้อของพระนางยโสธรา หรือพระนางพิมพานี่ เปิ้นก็โขดเจ้าชายสิทธัตถะเหมือนกั๋นนะ จื้อ สุปาพุทธะ โขดเหมือนกั๋นนะ โขดนักอะ คือ ยุคนั้นถือว่าถ้าคนไหน น่ะ อันเป๋นลูกจายเนาะ เป๋นม่ายอะ ถ้าลูกจายละลูกสาวตั๋วเก่าเนี่ย โอ้ ถ้าเป๋นลูกเจ้าลูกนายตั๋วลูกกษัตริย์อะ เกลียดเลย เกลียด แล้วก็ซ้ำเป๋นป้อของเตวทัตแหมกำเนาะ สุปาพุทธะ เตวทัตกับ ถ้าในหนังบ่ใจ้เนาะ แต่ถ้าในพุทธประวัตินี่ใจ้ เตวทัตกับ เตวทัตนี่เป๋นอ้ายของพระนาง ยโสธรา พระนางพิมพา อ๋อ แล้วก็เป๋นลูกของพระเจ้าสุปาพุทธะนี่ ทีนี้เมื่อพระองค์บวชแล้ว ครับ บวชแล้วได้บำเพ็ญบำนาญ เปิ้นไปฮ่ำไปเฮียนกับใผ อุทกดาบสกับอาฬารดาบส อันนี้ ครับ มาเฮียนเรื่องฌาน ฌาน 7 ฌาน 8 เนี่ยครับ ได้ตัดนี้ ได้ฌานกับ มากรุงราชคฤห์เพ่นะ สองอาจ๋ารย์นี่อยู่กรุงราชคฤห์เพ่ ไก๋เหมือนกั๋นนะ ไก๋ก่ะ ครับ ไป 600-700 กิโลว่าก็ โอ้ ตั้งแต่กรุงกบิลพัสดุ์เมืองเนปาลบ่ โด มา จากเมืองเนปาลก็มาผ่านมา ครับ มากุสินาราเนาะ ใจ้ มาวังไวสาลี มาเมืองปัตตนะ แล้วก็มาเถิง ครับ ราชคฤห์ เส้นทางเส้นเนี้ย โอ้ บ่ใจ้ของใก้ ไก๋นักแก เพราะว่าสองอาจ๋ารย์นี่ดังมากๆ เลยครับ ครับ มีจื้อเสียงเนาะ มีจื้อเสียงว่าสามารถจะสอนได้เถิงฌาน 8 ได้อะ ครับ พระองค์ก็ไป ไป ไปเสร็จแล้วได้เฮียนก่อครับ ได้เฮียนตวย ได้เฮียน จ๋นอาจ๋ารย์หมดไส้หมดพุงหมดว่านะ โอ้ หมดแล้ว มีอย่างสอนแล้ว แล้วก็พระองค์ก็บ่แล้วใจ๋ มอบหื้อ จะมอบเป๋นเจ้าสำนักเลยนะ ครับ มอบต๋ำแหน่งหื้อแตน ว่า เพราะในโลกนี้ถ้าบ่มีพระพุทธเจ้ามาเกิดขึ้นนะ คนจะสอนได้สูงสุดเถิงฌาน ครับ 8 เนี่ย มีอย่าง ตึกต่ออันนั้น บ่มีอย่างเกินกว่านั้นละ อ๋อ พระองค์ก็ยังบ่ใจ้เตื้อ พระองค์ว่ามันยังบ่ใจ้หนตาง มันยังมีอยู่อีก อันนี้มันยังมีอายุขัยนะ เปิ้นฮู้นะ มันยังจะเสี่ยงอำนาจฌาน มันยังจะหมด จะมีเสื่อมอยู่ มีเสื่อมอยู่ ยังมี ครับ อายุขัยอยู่อะ ยังบ่ใจ้เตื้อ ครับ มันต้องมีอีกเส้นตางนึ่ง แล้วไปหาใผแถม จบจากหั้นแล้ว ไปคิดค้นด้วยตั๋วเก่าแหละ อ๋อ มาตี้ถ้ำดง ครับ พระสิริ อันนี้จะได้ปัจจตังกำเนี่ยเนาะ เนี่ย ครับเนี่ย อันเนี้ยเปิ้นว่าเวลามารมันโดน ครับ ใจ๋นะ เอกลาภเนี่ยก็บ่มีสักอย่างนะ ครับ โอ้ จะกิ๋นข้าวกิ๋นน้ำอดๆ อยากๆ นะ นั่นน่ะ น่ะ ตุ๊กข์ยาก อยู่แบบตุ๊กข์แบบยาก บางวันนี่เป๋นลมเลยมันอะ เปิ้นทดสอบเนาะ เปิ้นทดสอบ ละอ่อนเลี้ยงควายเนี่ย เอาน้ำมาหยอดใส่ปากก่อนนะ ครับ เดี๋ยวฟื้นขึ้นมาหาว่าเนาะ เนาะ สลบไปเลย สลบไปเลยอะ ครับ บางวันเนี่ย บางวันเอามือลูบ ลูบแขนตั๋วเก่าไว้นะ ขนหล่นลงมาเลยว่านะ เออ ไม่ได้กิ๋นหยังหรอก ไม่ได้กิ๋นหยัง ครับ อันนี้ก็ป้ำเป็ง หนังต๊องนี่ จะติดอันกระดูกสันหลังหมดน่ะ ป้ำเป็งขนาดนี้ ป้ำเป็งขนาดนั้น ครับ เอาต๋ายเขาแหลกสลบแล้วสลบเล่าอันน่ะ อ๋อ อันนี้ตี้ว่าบำเพ็ญทุกขกิริยานั่น น่ะ ปัญจวัคคีย์เนี่ยมาเฝ้าอยู่เนี่ย ครับ อุปัฏฐากอยู่เนี่ย โอ้ อันนี้จะเอาแต๊แล้วนี่ เอาเนาะ แต๊แล้วก็ โอ้ นับถือ เกิดศรัทธาแล้วนี่ บ่มีใผจะเข่งขนาดเนี้ย อ๋อ ในต๋ำราบอกว่าเหมือนคือมีพยานอย่างไรว่า ครับ พระองค์ทำมาทุกอย่างแล้วหมดละ ทำเต็มตี้ อัฏฐกิลมัฏฐานุโยคตี้ว่าคนยุคนั้น ครับ ตี้เขายอมฮับกั๋นว่าอันยังได้เข่งอยู่นะ ครับ ไปจัดก๋านหมด ถ้าเขา ทำหมด เข่งสัก 10 ไปเนาะ พระองค์นี่ 100 กว่าเนาะ คูณขึ้นไป คูณขึ้นไปอะ ทีนี้ก็เตวดาเนาะ มาดีดพิณ มาดีดพิณนี่ก็เตือนสติเลย ตึงยานตึงเข่ง สายก๋างก็นั่นฮู้เนาะ ฮู้อะ ปิ๊กมากิ๋นข้าวกิ๋นหยัง กิ๋นน้ำเนี่ย ปัญจวัคคีย์หันเข้าใส่ โอ้ โอ้ เอาบ่าแต๊ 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 หนีเลย ปื๊ะหมู่เฮา ปึ๊บ เอา ไปปู๊นน่ะ บ่าแต๊ ไปไก๋ว่ะ ไปไก๋ ป่าอิสิปตนมฤคทายวัน 300 กว่ากิโล ไก๋จาก เมืองปาราณสีบ่ ไก๋แต๊ไก๋ว่า โอ้ บ่ได้ปะแหมแล้ว เอาแล้วไอ้เนาะ อันนี้อยู่เพ่หรอ เมืองขยาไปหรอ ครับ โอ้ ทีนี้พระองค์ก็มาตรัสรู้ต๋อนนี้ก็ครับ พอเนี่ย เถิงวัน 8 เป็งเนี่ย วันวิสาขะ เพ็ญเดือน 6 เนี่ย วันเนี้ย ครับ วันเพ็ญเดือน 6 เดือน 8 เป็ง วิสาขะนี้ตรัสรู้หยังครับ พระองค์ฮู้หยัง พระองค์ก็ อันบัดตรัสรู้เนี่ย พระองค์ ครับ ไปนางเนี่ย นาง สุชาดา สุชาดาเนี่ย ครับ ตี้บ้านเฮาว่ากดข้าวติ๊บเนี่ยครับ ครับ พระองค์ก็ไปนั่งปฏิบัติป้ำเป็ง ป้ำเป็งไปเนาะ พอได้ฮับข้าวแล้วก็ ครับ มาลอยถาด อ๋อ ถาดเป๋นถาดทองคำเลยนะ เอาถาดไปลอย ตี้แม่น้ำเนรัญชรา เอาลอยแล้วอธิษฐานตวยกาครับ อธิษฐานว่า ถ้าพระองค์จะตรัสรู้เนี่ย โดยอำนาจบารมีทุกอย่างนะ รวบรวมมาหมดว่า คือถาดนี้ลอยขึ้นเหนือ ครับ ก็ถาดก็ลอยขึ้นเหนือจริงๆ ครับ ในต๋ำรานั้นบอกว่าเป๋นถาดทองคำไปหยอดใส่หัวพญานาคลุ่มบ่ ปุ๊ก สะดุ้ง ตื่น ลงโก้งขึ้นมาแล้ว พญานาคก็ ในภัทรกัปนี้มีห้าพระองค์เนาะ ครับ ถาดหยอดใส่หัว ถาดนี้หยอดใส่หัวสามใบแล้วนะ ครับ ก็ลงโก้ง พุทธเจ้าบังเกิดขึ้นแล้วในโลกกั๋นเนี่ย พระกกุสันโธเกิดขึ้นก่อนเหรอ โกนาคมโน กัสสโปเนี่ย ครับ พอพระองค์จื้อสมณะโคดมเนาะ หยอดใส่หัวก็ลงโก้งกั๋น ก็ตะวาเนี่ยมีองค์แล้ว บ่าเดียวมาแหมองค์แล้วกั๋นเนี่ย สีโวยเหมือนเนาะ ความลับของคนพอเนาะ หลงขนาดไหนอะ ตี้จริงเมินน่ะเนาะ โอ้ เมินก่ะ ครับ เมินเป๋นพุทธันดรน่ะเมิน ก็หลังจากนั้นก็ได้หญ้าคาจากโสติยพราหมณ์ หญ้าคานี่ 8 กำเนี่ยก่ะ 8 กำ ถ้าบ้านเฮาอะ เป๋นหญ้าคานะ ครับ แต่ตางอินเดียเปิ้นเป๋น เปิ้นหั้นหญ้ากุสะมันน่ะ กุสะ หญ้ากุสะ แล้วพระองค์ก็เอามาฮองนั่งก่ะครับ ถามหลวงพ่อสุเทพเนาะ กับหลวงพ่อ ครับ จรัญ เปิ้นเป๋นด็อกเตอร์ ครับ เปิ้นอยู่อินเดียนี่ 30-40 ปี๋แล้วนะ เพราะว่าหญ้าคาอินเดียนี่มันมีย่านนั้นน่ะ ครับ มันจะไปสืบมาจากไหนมันน่ะ ครับ กุสะกับกุสะนะ กุสะกุโสอันเดียวกั๋นนะ อ๋อ เป๋นหญ้ากุสะ หญ้ากุสะก็คือหญ้ากุสะนั่นเนาะ หญ้ากุสะนั่นน่ะ บ่ใจ้เป๋นหญ้าคา บ่ใจ้หญ้าคา ครับ แล้วพระองค์ก็หันไปทิศต่างๆ นั่งใต้ต้น แล้วก็ใผก็เอาหญ้าคามาหื้อ แล้วพระองค์มอบอะหยังหื้อเป๋นสิ่งตอบแทน เออ มีอะ มีกะ โสติยพราหมณ์ อ๋อ เปิ้นเกี่ยวหญ้า หญ้าสมัยนั้นเปิ้นว่าเอามามุงบ้านมุงจอง หรือเอามาแป๋งฝาอะหยังก็ได้นะ ครับ มัน ถ้าเอาไปนี่จะหันเป๋นกอเป๋นกออะ อ๋อ มันเฮากำแล้วนวลๆ เลยนะ ครับ มันมีคมเหมือนกั๋นเนาะ นวลๆ กำมันมีคม เอามันสามารถจะมุงบ้านมุงจองมุงได้กะ พระองค์เอามาปูนั่ง แล้วอยู่ในบทของตี้เฮาสวดปาฏิโมกข์กั๋นนะ ครับ เฮาฟังปาฏิโมกข์ บ่ใจ้สวดเนาะ ครับ ภาษิตา บทนั้นจะมีกำว่า กุโส ยะถะ ทุกขหิโต เนี่ย ครับ หัตถเมวะ นุกันตติ เออ เนี่ย พรหมจรรย์นี่ถ้าประพฤติดี ก็จะไปสวรรค์ไปนิพพานได้ ถ้าประพฤติบ่ดี มันก็หญ้าคาบาดมือเนี่ย กำว่ากุโสตั๋วเนี้ย ครับ กุสะกุโสนี่มีสองตี้ มีตี้โสติยพราหมณ์มาฮอง หื้อพระองค์นั่งอยู่ 8 กำมือกับ ตี้เฮาสวดกั๋นหลังจากตี้เฮาฟังพระปาฏิโมกข์แล้ว ครับ อ๋อ อันนี้ก็พระองค์ก็ตรัสรู้ ครับ ตรัสรู้เนี่ย บางคนจะแหม่ไปสะปะสะเปะว่าพระองค์ตรัสรู้หยัง พระองค์ตรัสรู้วิชชาสามนะ อ๋อ วิชชาสามบ่ใจ้อริยสัจสี่ บ่ใจ้ วิชชาสามสำหรับของพระองค์นะ เฉพาะของพระองค์ ยามแรกพระองค์ตรัสรู้ ครับ ปุพเพนิวาสานุสติญาณ ระลึกชาติ แต่ว่ามันมีอัน ไอ้ก็อยู่เมืองฝางอะ เปิ้นถาม ป้อบุญศรีก็ฮะ ป้อบุญศรีเมืองฝางถามว่าวิชชาเนี่ย วิชชาสามนี่อะหยัง เออ จับปอดี อันแรกคือหยังก่อครับ ปุพเพนิวาสานุสติญาณ ญาณตี้ระลึก ย้อนไป ย้อนไปหัวเก่าว่าตั๋วเก่าได้บำเพ็ญหยังมาพ่องเนี่ย ครับ เกิดแก่เจ็บต๋ายหยังมาในอดีตชาติเนี่ย คนธรรมดาเนี่ยบ่เถิงนะ ครับ บางคนจ๋ำชาติได้ ระลึกได้ชาติได้ พระสาวกตังหลายก็ระลึกได้ต๋ามบารมีของตั๋วเองตี้บำเพ็ญมา ครับ บางคนก็ระลึกได้แต่แสนมหากัป อย่างมหาสาวกก็ระลึกได้เถิงนึ่งอสงไขยกับแสนมหากัป ครับ แต่นางยโสธราพิมพานี่ระลึกได้จ๋นนับบ่ได้ เปิ้นว่าอภิญญาใหญ่มันนะ อ๋อ ผู้มีอภิญญาใหญ่ ระลึกชาติหนหลังได้ นับบ่ได้ประมาณบ่ได้ พระองค์ระลึกชาติตั๋วเองเหมือนกั๋น นับบ่ได้ประมาณบ่ได้ ครับ ยามแรก พอยามแรกแล้ว อย่างตี้เฮาสวด สวดหยังก่อ สวดธรรมนิยามอะ ยถาเว บทแรกอะ อ๋อ พอพระองค์มีญาณหยั่งฮู้ในอดีตตั๋วเก่าจบ พระองค์ก็เอ่ยยถาเว บทแรก ครับ หลังจากนั้นพระองค์ก็ระลึกชาติของคนอื่น กรรมเวรของคนอื่น คนไหนทำกรรมทำเวรมาในอดีตชาติหันหมดเอกอะ หันในยามตี้สองเนี่ยเรียกว่า มัชฌิมยามเนี่ยเนาะ จุตูปปาตญาณ ครับ ระลึกชาติของคนอื่นได้หมด หันชาติเกิด หันบุญ หันบารมี หันกรรม หันเวรหมด อ๋อ เกิดจากหยังมาอี้เนาะ บุพกรรมเป๋นหยังมาอี้เนาะ ทุกตั๋วเลยนะ สัตว์ตี้เวียนว่ายต๋ายเกิดในโลกวัฏสงสาร เข้าในข่ายของพระองค์หมด ครับ จ๋นจบมัชฌิมยาม นะ จ๋นยามสุดท้ายอาสวักขยญาณก็บังเกิด ครับ คำว่าวิชชาสามของสาวกกับของพุทธองค์นี้ ต่างกั๋นก่อครับ ต่างกั๋น อ๋อ ของสาวกก็เทียบกับมันกระต่ายลอยน้ำอะ แต่ว่ายข้ามป๊นเหมือนกั๋น สาวกแหมอย่าง สาวกแหมอย่าง พุทธเจ้าก็แหมอย่าง เพราะนั้นบ่ต้องแหม่ไปไก๋เนาะ ครับ ในต๋ำราเปิ้นมีว่าพระองค์ตรัสรู้วิชชาสามเนี่ยนะ อ๋อ ครับ แล้วอริยสัจสี่นี่ลอคือเป๋น มันอยู่ในหั้น มีในหั้น อยู่ในอาสวักขยญาณอยู่ในหั้น อ๋อ ซ้อนหั้นจั๊น ซ้อนหั้นจั๊น แล้วบางคนก็บอกว่าเป๋นปฏิจจสมุปบาทนี่ ก็ได้ อันนั้นก็เพราะถ้ารายละเอียดจริงๆ พระองค์ไปสัปดาห์ตี้สี่ปู๊น ขยายออกไป ในสัตตมหาสถานสัปดาห์ตี้สี่ปู๊น รัศมีพระองค์ถึงเกิดเอกอะ ครับ ฉัพพรรณรังสีนี่นะ นั่น ถ้าคนไหนวาด ครับ ในฝาผนังก็ดี มีรัศมีเกิดใต้ต้นโพธิ์เนี่ยนะ ใจ้เตี้ย ก็สลาก็บ่จบเหมือนกั๋น ต้องมี บ่มี ต้องมีรัศมีเปล่งปลั่งเตี้ย บางคนไปใส่รัศมีพระองค์ตั้งแต่ฮับเข้าบาตรนางสุชาดาไปแล้ว ก็ตั้งแต่เป๋นทารกแล้วเหรอ ตั้งเป๋นกุมารแล้วเหรอ บ่ใจ้ ต้องเป๋น บ่ใจ้ บ่ใจ้ รัศมีออกต๋อนนั้นเหรอ มันเลยครูไป ก็ฉัพพรรณรังสีนี่ต้องไปปู๊น สัปดาห์ตี้สี่ สัปดาห์ตี้สี่ปู๊นก่อน ถึงจะเกิดอี้เนาะ เมื่อตรัสรู้เสร็จแล้ว พระองค์ก็ เอ๊ะ ใผจะฮู้เหมือนเฮาหา เป๋นกำกึ๊ดหั้นบ่นี่ ตรัสรู้อันเนี้ยสองอย่างแล้วเนาะ วิสาขาเนาะ ครับ วันประสูติก็ ครับ นะ เดี๋ยวแปดเป๋งไงนะ ได้ตรัสรู้ละ แล้วก็ ตรัสรู้ก็วันเนี้ย ครับ แล้วก็เล็งผ่อ เอ๊ะ ธรรมะของเฮานี่ใผจะฮู้เหมือนเฮาก็มุ่งไปแหละ มุ่งไปคนตี้เกยดูแลเก่าก่อน และอธิษฐานมา อัน ครับ ข้าอู้เถิงอีกแนว ฮ่วมกั๋นตวย ฮ่วมกั๋นมา อย่างอัญญาโกณฑัญญะก็บุญเก่าเปิ้นมีตวยเนาะ เปิ้นอธิษฐานมาแล้วเหรอ อธิษฐานมา ก็เลยไปหาแหละ ไปหาปุ๊บ เออ อันนี้สมณะโคดมมาแถมแล้ว เอาปะแต๊ ตกลงกั๋นแล้วว่าเฮาจะบ่ต้องผ่อต้องไหว้ ใผบ่ถ้าไปปูผ้าปูหยัง เพื่อหันพุทธเจ้าลืมหมดเนาะ ลืมหมด ลืมหมดกั้งตังกุลีกุจอ ไปกวาดไปเผี้ยวไปต้อนรับล้างเท้า ลืมไปหมด ลืมไปหมด นั่งก็งอกแกงแงกแหละ ปากอบว่าพระองค์จะว่าได้เนาะ ทีนี้พระองค์ก็ตรัสเตสน์ตี้อาจ๋ารย์ท่านพระครูว่าตะกี้ เฮาก็ต่อตะกี้เลยเนาะ ต่อตะกี้ ธรรมจักรก็ลวดไปเลย เอ้า มาเถิงช่วงดับขันธ์ปรินิพพาน อันนี้ คูณไป 45 ปี๋เนี่ย ครับ เออ บวกไปสิ บ่ใจ้คูณเนาะ พระองค์ใจ๊เวลาเผยแผ่นี่กี่ปี๋ 45 พรรษา พระองค์ตรัสรู้อายุเต้าใดครับ อายุ 35 บวชอายุ บวชอายุ 29 ครับ บวชอายุ 29 เนาะ แล้วก็ บำเพ็ญแหม 6 ปี๋ บำเพ็ญ 6 ปี๋ แล้วก็ใจ๊เวลาเผยแผ่ไปเตสน์ไปสอน จรัตถะภิกขเว จาริกไปหมู่นี้เนาะ 45 พรรษา โอ้ จ๋นฮอดอายุเปิ้น 80 80 80 นี่พระองค์ไปปรินิพพานตี้ไหนครับ เมือง ตี้เมืองกุสินารา อ๋อ เหตุใดถึงต้องไปตี้กุสินารา มันเป๋นเมืองน้อย อ๋อ แล้วพระองค์ก็บอกว่าในอดีตชาติอะ เมืองนี้เป๋นเมืองของพระเจ้าสุทัศนะมหาจักรพรรดิ เมืองตี้ใหญ่ตี้สุดเลยอะ อ๋อ เป๋นจาติเกิดของพระองค์เองนั่นน่ะ เสียง 10 อย่าง เสียงป้อก๊า เสียงแม่ก๊า เสียงดุริยะดนตรี 10 อย่างนี่บ่เกยขาดตั้งเมื่อวันเมื่อคืนน่ะ ครับ อันนี้ตั๋วก่อนตี้พระองค์จะปรินิพพานนี่คือมารก่ะ มารไปนิมนต์เนาะ ตี้นี่ ตี้อัน อะหยังก่อ มารนิมนต์ ตี้เมืองไพศาลีอะ ครับ นิมนต์ว่าหื้อนิพพานเหียเต๊อะ แล้วก็ก่อนตี้พระองค์จะปรินิพพานนี่ก็มีนิมิตหมายบางอย่างก่ะครับ ตี้พระตังหลายไปตำหนิพระอานนท์นี่ ลองอาจ๋ารย์ท่านพระครูเล่าต๋อนนี้ผ่อครับ เหมือนรหัสก็ได้ พระองค์บำเพ็ญบารมีมา นั่นน่ะ มาสี่อสงไขยแสนมหากัปแบบ ถ้ารวมตึงกึ๊ดในใจ๋นะ ครับ 20 อสงไขย ถ้าบำเพ็ญบารมีแบบปัญญาธิกะเนี่ย พระองค์จะโผดสัตว์ได้ขนาดเนี้ย อันนั้นมันจะเกินก๋ำลังของพระองค์ไป ครับ ครับ เกินก๋ำลังของบารมีโพธิสัตว์เจ้าอะ ครับ เพราะฉะนั้นพระองค์จะโผดได้แค่เนี้ย เมื่อมีรหัสอย่างเงี้ย ครับ พระองค์จะต่ออายุตั๋วเก่าขึ้นไปเองเนาะ ก็มารก็มาอาราธนาแล้ว เหมือนกับ ครับ มีรหัสอะ พอบอกพระอานนท์ปุ๊บมันก็มาเลยอะ อ๋อ ฮู้เลยเนาะ ฮู้เลยอะ ครับ ฮู้เลย บ่หื้อพระองค์ได้อยู่แล้วอีกอะ เปาะตั๋วเอี้ย อีกเด้อเนาะ ง่ายๆ เนาะ หื้อสัตวโลกตังหลายมืดดำอยู่เนี่ย ปอละ เพราะมันมาตั้งแต่พระองค์ตรัสรู้ใหม่ๆ แล้วนะ ครับ มาลองก๋ำลังเลยนะ พอพระองค์ตรัสรู้เสร็จก็เข้ามาแล้ว ครับ พระองค์นิพพานเนี่ยเต๊อะ ปล่อยสัตวโลกตังหลายมืดบอด สำเร็จแล้วลู ฮู้แล้วเหรอ ไอ้เนาะ ฮู้แล้วก็ไปเลยไอ้เนาะ มันก็ว่าไอ้เนาะ พระองค์ว่าไปเตื้อ ห่วงลูก ตราบใดตี้พุทธบริษัทตังหลายบ่มั่นคงอีกอะ ครับ ห่วงลูกห่วงหลานอยู่ คนตี้เกยสร้างบารมีฮ่วมกับตั๋วเปิ้นยังมีอยู่ ไอ้เนาะ พระองค์จะเป๋นพุทธเจ้าก็เพื่ออย่างเนี้ย ถ้าบ่ได้โผดคนตังหลาย บ่เอาสัตวโลกตังหลายออกจากคุก ออกจากโลกวัฏสงสาร พระองค์จะเป๋นพุทธเจ้านี่หยังเอกอะเนาะ ต๋ามภาษาบ้านเฮาอะ ครับ ครับ พระองค์ก็ไปด้วยตั๋วเก่าแล้ว ตี้มาเป๋นพุทธเจ้าก็เพราะอย่างเนี้ย เพื่อจะเอาสัตวโลกตังหลายไปโดยพระองค์เอง แล้วก็พระอานนท์ก็เลยบ่ทูลขอ 16 ครั้งว่านะ บอกขนาดนี้นะ เป๋นนัยยะเนาะ ว่าจะปรินิพพานแล้วนะ ไอ้เนาะ เป๋นนัยยะไว้ พระอานนท์ก็บ่เอะใจ๋สักหน้อยเนาะ จ๋นครั้งสุดท้ายตี้ ครับ ตี้อันไพศาลีน่ะ ครับ ตรงนี้ อันอย่างคนนั้น ลืม อันนี้บางท่านก็ว่าเป๋นเพราะว่ามีคนเอาอันจิ๊นไปหื้อพระองค์ฉัน อันนี้อาจ๋ารย์ลองเล่าต๋อนนี้เนาะ พระองค์เป๋นโรค พระองค์บอกตั้งแต่พระองค์อยู่เพศแล้ว บ่ใจ้เกี่ยวกับ อยู่เมืองไพศาลีเพศแล้ว นะ ก็เปิ้นเลยบ่กิ๋น มันคนมันเชื่อมได้อะ มันจะแต๊จะจริง พระองค์จะนิพพานเนอะ อ๋อ เปิ้นบอกมาแล้ว ต๋อนนั้น มีผังมีอย่างเรียบร้อยแล้ว ต๋อนนั้นเปิ้นก็เริ่ม อู้ง่ายคือเริ่มอาพาธเนาะ ก็อยากกิ๋นน้ำเนี่ย อยากกิ๋นน้ำก็ โอ้ จะไปตักน้ำก็น้ำขุ่นไปเนี่ย ตั้งหั้นมาแล้ว เอามาเถิงต๋อนจิ๊นเนี่ยนี่ อาจ๋ารย์ลองเล่าอะ ต๋อนจิ๊นเนี่ย เทวดาอินทร์พรหมตังหลายเขาก็ฮู้ ครับ ว่ามื้อนี้เป๋นมื้อสุดท้ายของพระองค์ เอาอาหารติ๊บอย่างมาใส่หมดอะ อ๋อ ก็บ่ฉัน พระองค์ก็ฉันด้วยต๋นนี้แล้ว พระองค์บอกเอาหื้อไปฝังเนี่ย ครับ ต๋นอื่นฉันแล้วก็จะเป๋นปิ๊ดอีกอะ เพราะเป๋นอาหาร ครับ อาหารตี้มันเทวดาอินทร์พรหมตังหลายเอาของติ๊บมาใส่ จื้อใผนายหยังก็ ตี้เอา นายจุนทะ นายจุนทะเนี่ย บ่ใจ้พระองค์กั๋วนะ ครับ พระองค์ก็ว่าเหมือนกับคนตังหลายอะ จะมาตำหนินายจุนทะว่า เกิ่งไว้ก่อน กั๋นไว้ เดี๋ยวเขาจะว่า พระองค์บอกว่าในบรรดาอาหารบิณฑบาตเนี่ย ยอดละนี่ ยอดอาหารบิณฑบาต คือก่อนตี้พระองค์จะตรัสรู้ มื้อสุดท้าย ของนางสุชาดา ครับ กับตี้ก่อนตี้พระองค์จะปรินิพพาน คือของนายจุนทะเนี่ย ครับ มีอานิสงส์เสมอกั๋น อ๋อ อันนี้ก็ปนโต้ษไปเนาะ แล้วมีใผเอาผ้ามาถวายนะ ครับ ผ้าสิงควันนี่นะ พอห่มแล้วรัศมีพระองค์เกิดอะ ครับ พระอานนท์สงสัยนะกะ ต๋อนนั้นก็พระองค์ก็ประทับนอนละเนาะ นอนเสร็จแล้วก็พระสงฆ์ก็นั่งแวด ต๋อนนั้นพระองค์ก็ยังเตสน์สอนอยู่นะ กำเตสน์สอนสุดท้ายคือประโยค อันใดครับ อัปปมาเทนะสัมปาเทถะ อันนี้คือจะไปมัวเมาประมาท ท่านตังหลายอย่าไปประมาทในสังขาร มันมีความเสื่อมเป๋นธรรมดา อันนี้คือบทสุดท้ายเลย ยังความไม่ประมาทให้ถึงพร้อม อันผึ่งประโยชน์ตนประโยชน์ท่านหื้อถึงพร้อมเนี่ย ครับ ด้วยความไม่ประมาทเถิด มาลงตัดนี้ พระองค์ก็ฮุบพระโอษฐ์แก้ว ครับ อย่างว่าเนาะ ในตำรา ถ้าเปิ้นจะเตสน์เปิ้นไขลอ ไขเขาฮุบแก้วลอ แต่ถ้าว่าจะนิพพานฮุบ ฮุบพระโอษฐ์แก้ว อ๋อ อันนี้ก็เปิ้นก็เข้าฌานปฏิบัติของเปิ้นก้าครับ ทวนญาณเนาะ อันพระอนุรุทธะ ครับ เปิ้นมีต๋าตี้เปิ้นหันเนาะ ว่าพระองค์ได้เข้าฌานอย่างพ่อง ครับ เข้าฌานเป๋นลำดับลำดับไป ใช้เวลา จริงๆ เรื่องจะขัดเกลามันมีแล้วลูก เปิ้น ครับ เป๋นตั๋วอรหันต๋าได้อย่างใด นิพพานอย่างใดก็ได้หมด ครับ เอก ครับ แต่เปิ้นทำแบบไว้ ครับ ทำแบบไว้ มันต้องอย่างอี้ เออ ต้องอย่างอี้ สาวกตังหลายอี้นะ อันนี้ก็นิพพานไป สงบ ในวันนี้เหมือนกั๋น ครับ วันวิสาขะ เหตุใดจึงต้องตรงกั๋นนะอาจ๋ารย์ ประสูติตรัสรู้ปรินิพพาน เป๋นอย่างใด จังหวะกา เป๋นอย่างใดกา อย่าประมาณ อย่าประมาณ พุทธานุภาพ ครับ ก็นั่นน่ะ ถ้า นี่ อู้เถิงอย่างนึ่งว่า ครับ พระองค์วางผังไว้เรียบร้อยแล้ว 100,000 มหากัป ครับ เออ มันจะ 100,000 ปี๋ตี้อยู่บนสวรรค์ไว้แล้ว ครับ ต๋อนวันมหาวิโรกนะน่ะ ผัง มันก็มีผังไว้เรียบร้อยน่ะ ครับ มีแปลนไว้แล้ว แป๋งแปลนไว้หมด บนหมดแล้ว อย่างคนจะแป๋งบ้านเนี่ย ครับ เฮาบ้านเป๋นบ้านแต่ศาลา มันมีแปลนของเปิ้นหมดแล้ว คำนวณออกมาหมดแล้ว ใจ๊ปูนเต้าใด ใจ๊เหล็กเต้าใด เป๋นบ้านในใจ๋ของช่างไปแล้ว ครับ อันนี้เหมือนกั๋น แปลนของพระองค์เปิ้นวางแปลนมาหมดแล้ว มาหลายจาติตวยเนาะ ครับ เมื่อปรินิพพานไปแล้วเสร็จสับก๋านถวายพระเพลิงนี่แหละครับ อันนี้มีเป๋นวันจัด อัฐมี มีจัดก๋านกั๋นอย่างใดครับ อันนี้เลยวิสาขะไปละ เลยไปติ๊ด เลยไปติ๊ดนึ่ง มีก๋านจัดก๋านอย่างใดว่าเอาส่วนสำคัญสำคัญตี้เอาพุทธสรีระไปวางแล้วก็จุดไฟอย่างใดก็ไหม้เนี่ย เอาต๋อนนี้ครับผม อู้ ผมไปฟังเทปเก่าๆ เหมือนกั๋นนะ ครับ อันต๋อนนั้นอู้ละเอียดดีเหมือนกั๋นนะ ตี้มีคนถามเรื่องวันอัฐมีเนี่ย ครับ แล้วอัฐมีนี่เอาไว้ปุ๊ดหน้า เอาไว้วันแต๊เปิ้นปุ้น วันแต๊ ครับผม อันนี้ อันนี้เอาสามอย่างนี้ก่อน ครับ อันนี้มันก็เอามาเล่าพุทธประวัติโดยย่อๆ ครับ เนาะ เออ ญาติโยมฟัง ย่อๆ เนี่ยเป๋นชั่วโมงเหมือนกั๋นนะเนี่ย อ๋อ ชั่วโมงเกิ่งก่ะ 4 โมงเกิ่งละ 4 โมงเกิ่งละ 4 โมงเกิ่งละเดี๋ยวเนี่ย ลองฟังญาติโยมเนาะ หลายท่านก็โทรเข้ามา อาตมาก็ปิดโทรศัพท์ หลายท่านก็ไลน์มาบอกว่า 96 ดับ ก็ญาติโยมก็ไหลไป 104 เนาะ ถ้าดับบางทีก็หลายสาเหตุ อย่างเหมือนคราวตี้แล้วน่ะ ไฟฟ้าก้า อย่างก้า หลายๆ อย่าง กระแสไฟพ่อง อินเทอร์เน็ตพ่อง เฮาก็ไหลเซาะหาเอา เมืองฝางก็อย่างเก่า ตะกี้อินเทอร์เน็ตอาตมาก็ยังดับไปกำ เดี๋ยวนี้ก็ดีละเนาะ เอา ญาติโยมจะอู้จ๋าโทรเข้ามาก็ขอเจริญปอนตี้เบอร์ 0998366322 ตังเฟซบุ๊กนี่ก็ยังเข้ามานักอยู่ เฟซบุ๊กนี่บ่ดับเนาะ บ่ดับ บ่ดับครับ เมื่อครั้งตี้แล้วนี่คนเข้ามานักสูงสุดอ่ะ เออ วันนี้ก็เข้ามานัก 130 คนตะกี้นะ ตะกี้ขึ้น 130 แล้วเดี๋ยวนี้ต๋อนเปิดสายก็ลดลง เพราะเปิ้นชอบธรรมะเหมือนกั๋นเนาะ ต๋อนตี้เฮาวางเปิดสายนี่คนก็จะลดลง ลดลง ลดลง เออ อ้าว เจริญปอน 0998366322 ไหว้สาเจ้า อ้าว ท่านพระครู จากตังใด ป้าก้อยสุพรรณนะเจ้า โอ้ แม่ก้อย แม่ก้อย เจ้า เจ้า ฟังแล้ว โอ้ แม่ดูวันตี้พุทธะ อันนี้ตี้ท่านว่าพระพุทธโคดมนี่นะ เออ เออ ตี้เวิร์กพอยต์ โอ้ เดี๋ยวนี้เปิ้นเล่นแหมเหรอ เดี๋ยวนี้เล่นแหมเหรอ จันทร์ถึงศุกร์ อันน่ะ เจ้า ย่านนี้ดูเปิ้นเล่นเมินเนาะ อ๋อ เปิ้นเอามาทวนน่ะ หนังก้า แม่ผ่อหนังก้า เออ หนังนะ เออ นั่นก้า เวลาใด เออ แม่ หนัง แม่ผ่อเวลาใด 7 โมงเกิ่งนะเจ้า 7 โมงแม่แลงเนาะ เจ้า ตั้งแต่ เดี๋ยวนี้น่ะ ทุ่มเกิ่งเนาะ เออ โอ้ เจ้า ดูต่างกา กิ๋นข้าวแลงแล้วก็ผ่อก้า ช่องหยัง เจ้า ช่องหยัง เออ เออ ช่องเวิร์กพอยต์เจ้า อันรู้ อันนี้แสดงว่าผ่อแต๊ ช่องเวิร์กพอยต์อีก เจ้า เจ้า ลองผ่อเน่อ เดี๋ยวนี้เถิงต๋อนไหนละไอ้แม่ ไปแล้ว เออ แล้วเดี๋ยวนี้แสดงหันละ ใจ้ ไอ้แม่ผ่อเถิงต๋อนไหนละ พระพุทธเจ้าเปิ้นไปเถิงไหนละ ตี้แม่ผ่อ โอ้ บ่าเดี่ยวนี้ก่ำลังแต่งงาน บ่าเดี่ยวนี้บ่ได้ไปนะ เออ เข้าท่าดีแต๊ จับจังหวะเนาะ ก็เรียกนี่ โอ้ เอาเจียวๆ นะ ก่ำลังอภิเษกสมรส โอ้ โอ้ เปิ้นเอามาฉายจับแต๊ จับวิสาขะนี่ โอ้ แต่ จวนๆ ผ่อกั๋นเนาะ ผ่อข่าวก็เครียด มาผ่อหนังพระพุทธเจ้าดีกว่าเนาะ ม่วน ม่วนดี โควิดตลอดเลย เปิ้นเอามาฉายเมินก่อแม่ ไปเถิงกี่โมง เปิ้นจบเถิงกี่โมง เดี๋ยว 8 โมงเจ้า อ๋อ 8 โมง เล่นบ่เมิน บ่าเดี่ยวนี้เล่นบ่เมิน มันเล่นแค่เกิ่ง ก็ดีแล้วล่ะเนาะ หมอกหื้อเฮา เจ้า หมอกหื้อเฮา ม่วนดี ชวนติดต๋าม ยินดีเน่อ เจ้า สาธุ ไหว้สาเจ้า เออ แม่ก้อย ก้อยสุพรรณป่าก้อย อ้าว 0998366322 0998366322 เอามีเข้ามา อาจจะอู้จะจาก็ขอเจริญปอน แสดงว่า 96 นี่ดับไปเนาะ ถ้า 96 บ่ดับนี่ บ่โทรมานะ สูนสันอุนอัน อดอัด อดอัด อันนี้โยมถ้าจะไหลไป 104 อาตมาว่านั้น ร้านก๋วยเตี๋ยวปิด เฮาก็ไปร้านข้าวผัด ร้านข้าวผัดปิดก็ไปร้านก๋วยเตี๋ยวเอกอะ ไหลไปตึงได้ เจ้า เจริญ ไหว้สาเจ้าท่าน เจริญปอน อันตี้พระพุทธเจ้าตี้ในเปิ้นเอามาฉายนะ มันบ่ใค่เหมือน ต๋อนนี้มันบ่ใค่เหมือนก็มีเจ้า เดี๋ยวพระเทวทัตเนี่ยเป๋นลูกปี้ลูกน้องกับพระพุทธเจ้าอีกว่ะ เออ แต่เปิ้นเป๋นอ้ายนางพิมพาปู้นน่ะ ก็น่าจะ แล้ว ในหนังอะ ในหนังมันลูกอะ อ๋อ ในหนังนี่เป๋นลูกปี้ลูกน้องกั๋น เป๋นลูกปี้ลูกน้องของพระพุทธเจ้าเนี่ย อ๋อ เจ้า ลูกกั๋นเป๋นใหญ่เอ๊ะเนาะ เจ้า เออ อี่แม่ก็ผ่อนะกะ เอาห้าเสือละ โอ้ อันนี้อยู่ไหน แม่อยู่ไหน เสียงเบาไปอะ อยู่ไหนก็ แม่เอาโทรศัพท์ใก้ๆ ปากกะ อำเภอสันกำแปง เออ อี้กา สันกำแปงบ้านหยัง เอาเมาะ ดับไปเมาะ ไอ้แม่ เสียงหายไปเมาะ เออ เอา เป๋นหยัง อ่ะ เจริญปอนสายใหม่ 0998366322 เจริญปอน นมัสการเจ้า จาก อ้าว หลังกาดแม่สาว อำเภอแม่อายเจ้า อ๋อ หลังกาดมาแล้ว หลังกาดแม่อาย ก่ำลังลมบึ้งๆ เดี๋ยวเนี่ย ฝนจะลงมาแล้ว ดอยหล่อนี่มืดอยู่ พูดถึงงานหนังพระพุทธเจ้านี่ โอ้ ใค่จะผ่อกั๋น ผ่อบ้านผ่อเมืองแต๊ๆ อ๋อ แม่ก็ผ่อนะ ผ่อ ผ่อก็ เจ้า ผ่อเวลากี่โมง 45 นาที ทุ่มเกิ่งเนาะ กี่เข้าแลงแล้วจับ ทุ่ม ปอดี 20 นาที มันจะออกนะ โอ้ ได้บอกคนเฒ่าผ่อลูกนี่ เจ้า ไปดีใค่โทรไปบอกเปิ้นเอาออกสักชั่วโมง โทรบอกกั๋นเวิร์กพอยต์นะ แม่ยังฮับก้าไฟนะอี่เนาะ ท่านพระครูเจ้า มีกำถามหน่อย อ้าว เจิญเลย ได้ก่อเจ้า ได้ก่ะ สมมุติว่าอันเปิ้นเป๋นหนี้เฮาเนี่ย เปิ้นเป๋นใส่ผ้าเหลืองนี่นะ เฮาจะทวงเปิ้นหลาย มันเมินล้ำไป เฮาจะหยั่งใดดี เออ ฮู้จักเกยกั๋น ชินกั๋นก่อ เกยเจ้า เออ เกยก็บอกซื่อไปเลยก่ะ เกยกั๋นล้ำไป เกยก็บอกซื่อไปเลยก่ะ เพราะว่ามีเงินหมื่นจะไปลื่นตุ๊เจ้าอีกอย่าง นั่น นะ นี่มาท่องไว้อะ อันนี้เขาขายครัวนะเจ้า ขายครัวกิ๋นเปอร์เซ็นต์เอียดอะ เออ นั่น มันก็ได้ปี๋ป๋ายแล้วนะ เนี่ย ยายก็ได้ ยายก็ได้ เออ อันนี้เดี๋ยว อนุโมทนาเปิ้นน้อยก็นักล้ำไป เป๋น 6,000 กว่า เออ ก็เดี๋ยวก็ก้อยว่ากั๋น ถ้าเกยกั๋นก็อู้เปิ้นก่ะ เนาะ เดี๋ยวว่า โมทนา อย่างแก่ก็บ่ได้ เฮากั๋วแบบเนาะ อย่างใดก็บ่ดี เอา สาธุเนาะ เจ้า โมทนา ก้อยว่ากั๋น มันบ่หนีเตื้อนะก่ะ เจ้า มันหนี มันตึงหนี เจ้า อ่ะ สายต่อไป อันนี้หลังกาด โอ้ ไหว้สาต้านเจ้า อ๋อ วันนี้ อันนี้ใค่ขอถามปัญหาต้านเจ้าสัก 2 คำถามครับ คำถามปี้หนานนะนี่เนาะ นี่ โอ้ ป้อหนาน ป้อหนาน ป้อหนานบ้านสารภี อย่างเดิมครับ ครั้งนี้ได้ฟังตึงสองช่วง โอ้ เจิญเลย เจ้า เจ้าโทรศัพท์บ่ค่อยดี ตกครับ เจิญ เจิญ ถามต้านเจ้าว่า ตี้เปิ้นโกนเค้ามาธุปายาตน่ะ ต๋ามตี้ก่อนเกยได้เฮียน เปิ้นว่าหญิงพรหมจรรย์นางสุชาดาน่ะ เปิ้นมีสามีแล้ว แต่เปิ้นมาบนขอลูก แล้วเปิ้นประพฤติพรหมจรรย์ โกนเค้า และทีนี้โกนเค้าบ้านเฮาเนี่ย โกนอย่างเปิ้นบวชพระเจ้า บวช เนี่ย บวชพระเจ้าใหม่นะครับ เปิ้นโกนเค้า เพราะว่าเอาแม่ญิงตี้บริสุทธิ์อะ เอาหัวโหน ตี้จริงมันหญิงพรหมจรรย์นั่นหมายความว่ามีสามีก็ได้ มันก็ครับ แต่เปิ้นประพฤติพรหมจรรย์ ฮักษาศีล แล้วก็โกนเนี่ยครับ แต่มันยังว่าเพี้ยนว่าบางตี้เปิ้นว่าเอาแม่ญิงตี้บริสุทธิ์มาโกน อันนี้คำถามนึ่ง และคำถามตี้สองนะครับว่า พุทธเจ้าได้ อันเปิ้นฮับ